இன்றைய நாள் பகல் தினத்திலும் தாவீதானவரை குறித்து நாம் பார்த்தோம். ඉතින් නමුත් මම නැවතත් දාවිත්තුමා ගැන බලන්නේ නැහැ. நான் மறுபடியும் தாவீதானவரை குறித்து பார்க்க போவதில்லை. මම කැමති අද දවසේ අපි බලන්න. நான் මොකද බහුතර විශාල කණ්ඩායමක් අද උදෑසන දේවමෙහෙට සම්බන්ධ වෙච්ච නිසා இன்றைய நாள்ல அநேக ஜனங்கள் இந்த ஆராதனை பொழுதுல சேர்ந்தனால අපි මේ රාත්‍රියේදී ස්වාමීන් වහන්සේගේ වචනය බලන්න යනවා. இன்று இரவுல நாம் தேவனுடைய வசனத்தை பார்க்க போகிறோம். අපි වචනයට අනුකූලව ජීවත් වීම ගැන අපි බලන්න යනවා. வார்த்தையிலிருந்து விலகி வாழ்றது குறித்து இந்த தினம் பார்க்க போகிறோம். අපි කිතුණුවන් කියලා කියන්නේ நாம் கிறிஸ்தவர்கள் என்று சொன்னால் අපි ආදර්ශමත් ජීවිතයක් ගත කරන්න ඕනේ. நாம் ஒரு முன்னுதாரணம் உள்ள ஒரு வாழ்க்கையா வாழ வேண்டும். අපි වචනයට අනුකූලව ජීවත් වෙන්න ඕනේ. நம்ம வாழ்க்கைக்கு விலகி නාමික කිතුණුවෙක් නොවි ජීවිතයෙන් ජීවත් වෙන්න කිතුණුවෙක් වෙන්න නැත්නම් ජීවිතයෙන් නැත්නම් ඒ කියන්නේ යහපත් ජීවිත රටාවක් ජීවත් වෙමින් කිතුණුවෙක් හැටියට පෙන්වන්න ඕනේ. பெயருக்கு மாத்திரம் கிறிஸ்தவர்களாய் அல்லாமல் நன்மைக்கு எதுவான கிறிஸ்தவர்களாய் வாழ்ந்து காட்ட வேண்டும். ආමෙන්. ஆமென். ඉතින් අපි නිකන් වචනේ අසන්නව පමණක් වෙන්නේ නැතුව இன்றைய நாள்ல வார்த்தைகளை கேட்கிறவர்களாய் மாத்திரம் இராமல் වචනේ පිළිපදින සෙනඟක් වෙන්න. வார்த்தையில செயல்படுகிற ஜனங்களாய் மாற வேண்டும். මොකද දෙවියන් වහන්සේගේ වචනය පිළිපදිනකොට තමයි ප්‍රතිඵල ලැබෙන්නේ. ஏனென்று சொன்னா தேவனுடைய வசனத்துல செயல்படுற நேரத்துல தான் ஆசீர்வாதம் கிடைக்கும். වචනේ පිළිපදින්න නැත්නම් අපිට කොහෙත්ම දෙවියන් වහන්සේගේ ආශිර්වාදය ලැබෙන්නේ නැහැ. வார்த்தையில செயல்படாவிட்டால் எந்த இடத்துலயும் ஆசீர்வாதம் நமக்கு கிடைக்காது. මොකද අපි වචනේ අහන සෙනඟක් විතරක් නෙමෙයි අපි වචනේ පිළිපදින සෙනඟ. ஏனென்று சொன்னா நாம் வார்த்தையை கேட்கிற ஜனங்கள் அல்ல, நம்ம வார்த்தையில செயல்படுகிற ஜனங்கள். ලෝකේ ගොඩක් ආගම් තියෙනවා. உலகத்துல அநேக மதங்கள் இருக்கிறது. ඒ හැම ආගමකම அந்த எல்லா மதங்களிலும் කියන දේ අහන සෙනඟක් තමයි ඉන්නේ. சொல்றது கேட்கிற ஜனங்கள் தான் இருக்கிறார்கள். ගොඩක් කියන දේ අහනවා. அநேக ஜனங்கள் இருக்கிறாங்க, சொல்றதை கேட்பாங்க. හැම ආගමකම මිනිසයන් කියන දේ අහන සෙනඟක්. எல்லா மதங்களிலும் சொல்றதை கேட்கிற ஜனங்கள் தான் හැබැයි இருக்கிறார்கள். කිතුණුවන් කියන්නේ වෙනස් වෙනඟක්. ஆனா கிறிஸ்தவர்கள் சொன்ன ஒரு மாற்றம் உள்ள ஜனங்கள். කියන දේ අහන අය නෙමෙයි කියන දේ අහලා කරන අය. சொல்றதை கேட்கிற ஜனங்கள் அல்ல, சொல்றதை கேட்டு அதன்படி செய்யற ஜனங்கள். ආමෙන්. ආමෙන්. කියන දේ අහලා කරන සෙනඟක්. சொல்றதை கேட்டு செய்யற ஜனங்கள். කියන දේ අහලා කරනකොට තමයි ප්‍රතිඵල දෙන්නේ. சொல்றதை கேட்டு செயல்படுகிறபடினால தான் பிரதிபலன் இருக்கிறது. ඔව් ඒ නිසා අපි ස්වාමීන් වහන්සේගේ වචනය අහමු අපි ක්‍රියා කරමු. அப்படின்னு சொன்னா நாம் தேவனுடைய வசனத்தை கேட்போம், அதன்படி கிரியை செய்ய வேண்டும். බයිබලයේ කියනවා යාකොබ් පොතේ පළවෙනි පරිච්ඡේදයේ 22 වෙනි පදේ வேதாகமத்திலிருந்து யாக்கோபு புத்தகம் 1வது அதிகாரம் 22வது அதிகாரம் මේ வசனம் சொல்லுது. යාකොබ් කියන පොත ලිව්වේ ජේසුස් වහන්සේගේ බාල සහෝදරයා. இந்த யாக்கோபு என்ற புத்தகத்தை எழுதின இயேசு கிறிஸ்துவினுடைய இளைய சகோதரர். ජේසුස් වහන්සේ මැරුලා මලුන්ගෙන් නැගිටට පස්සේ ජේසුස් වහන්සේව අදහගෙන හිටපු කෙනෙක් තමයි යාකොබ්. ජේසුස් වහන්සේ ගැන ඔහු හොඳට දැකපු කෙනෙක්. ඉතින් ඔහු කියනවා නුඹලාම වචනය අසන්නෝ පමණක් නොවි වචනය පිළිපදින්නෝ වෙන්න කියලා. இயேசுவானவர் மரித்து அவர் எழுந்ததுக்கு அப்புறமாக தான் இந்த யாக்கோபான நபர் விசுவாசித்து இயேசுவானவர் நன்றாக அறிந்திருந்தார். அவர் தான் சொல்லுகிறார், வார்த்தையை கேட்கிறவர்கள் மாத்திரம் அல்லாமல் அதன்படி செயல்படுகிறவர்களாக இருங்கள் என்று அவர் சொல்லுகிறார். අපි බලමු යාකොබ් පොතේ පළවෙනි පරිච්ඡේදයේ 22 වෙනි පදේ. நாம் பார்ப்போம் யாக்கோபு புத்தகம் 1வது அதிகாரம் 22வது வசனம். බයිබල් පද ඔබට ලියා ගන්න පුළුවන්. உங்களால் வேத வசனங்களை எழுதி கொள்ள முடியும். නමුත් නුඹලාම රවටා ගනිමින් වචනේ අසන්නෝ පමණක් නොවි එය පිළිපදින්නෝ වෙන්න. அல்லாமலும் நீங்கள் உங்களை வஞ்சியாதபடிக்கு திருவசனத்தை கேட்கிறவர்களாய் மாத்திரம் அல்லாமல் அதன்படி செயல்படுகிறவர்களாயும் இருங்கள். බලන්න මෙතන කියනවා වචනේ අසන්නෝ පමණක් නොවි එය පිළිපදින්නන් විය යුතුයි කියලා. பாருங்க, இந்த இடத்துல சொல்லப்படுது கேட்கிறவர்களாய் மாத்திரம் அல்ல அதன்படி செயல்படுகிறவர்களாயும் இருங்கள் என்று சொல்லப்படுகிறது. අද අපි අහන කෙනෙක් විතරද நாம் இன்றைய கேட்கிறவர்கள் மாத்திரமா, නැත්නම් අපි කරන කෙනෙක්ද? இல்ல நாம் செயல்படுகிறவர்களா? නැත්නම් අහන කෙනෙක් විතරයි නම් කිසිම වැඩක් වෙන්නේ නැහැ අපිට අපි කරන්නේ නැත්නම් දෙවියන් වහන්සේගේ වචනය. அப்படி என்று சொன்னால் நம்ம கேட்கிறவர்களாய் மாத்திரம் இருந்தால் எந்த ஒரு பிரயோஜனமும் இல்லை நாம் செயல்படாவிட்டால். හැබැයි ඔබයි මමයි දෙවියන් වහන්සේගේ වචනය අහලා දෙවියන් වහන්සේගේ වචනය පවත්වන කෙනෙක් නම් අනිවාර්යෙන්ම අපි ආශිර්වාද ලබනවා. அப்படின்னு சொன்னா நீங்களும் நானும் தேவனுடைய வசனத்தை கேட்டு அதன்படி செயல்படுறோம் என்று சொன்னால் கண்டிப்பாக ஆசீர்வாதம் கிடைக்கும். නමුත් අද සභාවට යන බොහෝ දෙනා වචනය අහන අය විතරයි කරන අය අඩුයි. ஆனாலும் இன்றைய தினத்துல சபைக்கு போற அநேக ஜனங்கள் வார்த்தை கேட்கிறாங்களே ஒளி அதன்படி கிரியை செய்கிறவர்கள் குறைவா இருக்கிறார்கள். ඉරිදා පල්ලියේදී හාලෙලූයා දෙවියන් වහන්සේට ප්‍රශංසා වේවා. ஞாயிற்றுக்கிழமை நாளில சபையில தேவனுக்கு மகிமை உண்டாவதாக கனம் உண்டாவதாக ආත්මිකයි. அது ஆவிக்குரியது. සඳුදා ඉඳන් සෙනසුරාදා වෙනකම්ම ලෞකිකයි. திங்களிலிருந்து சனிக்கிழமை வரை லௌகிகமான ஒரு வாழ்க்கை. සෙනසුරාදා දවසේ පාපයේ තුල
බැහැලා ඉන්නේ කිමිදෙනවා පාපේ. சனிக்கிழமை நாட்கள்ல வந்து பாவத்துல இறங்கி பாவத்துல முத்தம் செஞ்சு கொண்டிருக்கிறார்கள். නැවතත් ඉරිදා ආත්මික වෙනවා. மறுபடி ஞாயிற்றுக்கிழமை நாள் ஆவிக்குரிய ரீதியாக மாறுவார்கள். මේක කිතුණු ජීවිතයක් නෙමෙයි. இது ஒரு கிறிஸ்தவ வாழ்க்கை அல்ல. කිතුණු ජීවිතය කියලා කියන්නේ ක්‍රිස්තුස් වහන්සේව දරාගෙන යන ජීවිතයක්. கிறிஸ்தவ வாழ்க்கை என்றால் கிறிஸ்துவானவர் தாங்கி கொண்டு போற ஒரு வாழ்க்கை. ඉතින් කිතුණු ජීවිතයක් කියලා කියන්නේ ප්‍රතිඵලයක් තියෙන්න ඕනේ. ප්‍රතිඵලේ නැත්නම් ඊට වැඩිය හොඳයි අපි උන්වහන්සේගේ වචනය අහන්න නැතුව ඉන්න එක. கிறிஸ்தவர்கள் என்று சொன்னால் கண்டிப்பாக பிரதிபலன் இருக்க வேண்டும். பிரதிபலன் இருக்க வேண்டும் என்று சொன்னால் கண்டிப்பாக அவருடைய வசனத்தை கேட்க வேண்டும். பிரதிபலன் இல்லாவிட்டால் அவருடைய வார்த்தை கேட்காம இருக்கிறது நல்லது. දෙවියන් වහන්සේගේ වචනය අහලා දෙවියන් වහන්සේගේ වචනය පවත්වන හැම කෙනෙක්ම ආශිර්වාද ලබනවාමයි. මන්ද දෙවියන් වහන්සේගේ වචනය ජීවමානයි. උන්වහන්සේගේ වචනය බලවන්තයි. උන්වහන්සේගේ වචනය පවත්වන හැම කෙනෙකුටම උන්වහන්සේ ආශිර්වාද කරනවා. அவருடைய வார்த்தை கேட்கிற அவருடைய வார்த்தையின்படி செயல்படுகிற ஒவ்வொரு மனிதனுக்கும் அவர் ஆசீர்வாதத்தை கொடுவார். என்ன சொன்னா அவருடைய வார்த்தை ஜீவமாய் இருக்கிறது. அவருடைய வார்த்தை செயல்படுகிற ஒவ்வொரு மனிதனுக்கும் அவர் ஆசீர்வாதத்தை கண்டிப்பாக මේ கொடுப்பார். ක්‍රිස්තියානි ජීවිතය ඇවිල්ලා කිතුණු ජීවිතයක්. නැත්නම් මේක ඇවිල්ලා ක්‍රිස්තියානි කියන්නේ ජීවිතයක්. මේක ආගමක් නෙවෙයි. இந்த கிறிஸ்தவம் என்று சொன்னால் அது ஒரு வாழ்க்கை. அது வந்து ஒரு மதம் அல்ல. அது ඒ ஒரு කියන්නේ ஜீவியம். නාමික ආගමක් නෙවෙයි. இது வந்து ஒரு நமத்தின் பெயரின் மதம் அல்ல. මේක ජීවිතයක්. இது ஒரு வாழ்க்கை. අපි අනිවාර්යයෙන්ම වචනේ ප්‍රකාරයට වචනේ අපේ ජීවිතය තුළ පවත්වන සෙනගක් වෙන්න ඕනේ. அப்படி சொன்னா வார்த்தையின்படி அந்த வார்த்தையை நம்முடைய வாழ்க்கைக்கு உறுதியாக எடுத்துக்கொள்ள வேண்டும். අපි වචනේ පවත්වන්න බැරි වුණොත් අපි ස්වාමීන් වහන්සේගෙන් සමාවිල්ලන්න ඕනේ. ජේසුනේ මට සමා වෙන්න, ඔබ වහන්සේ මාව පවිත්‍ර කරන්න. මට බැරි වුණා ඔබ වහන්සේගේ වචනේ පවත්වන්න. මට උදව් කරන්න ඔබගේ වචනේ පවත්වන්න කියලා අපි උන්වහන්සේගෙන් ඉල්ලන්න ඕනේ. அப்படி சொன்னா நம்ம வார்த்தையின்படி செயல்படாம முடியாம போய்விட்டா நம்ம இயேசு அவர் தேவனிடத்துல கேட்க வேண்டும். ஆண்டவரே என்னை பரிசுத்தப்படுத்துங்க. உங்களுடைய வார்த்தையின்படி என்ன செயல்பட முடியாம போயிட்டு இருந்து நாம் தேவனிடத்துல கேட்க வேண்டும். අපි වචනේ අහන සෙනගක් විතරක් වුණොත් நாம் வார்த்தை கேட்கிற ஜனங்களாய் மாத்திரம் இருந்தால் අපි රැවටීමටපත් වෙන සෙනගක්. நாம் நம்மளை வஞ்சித்துக் கொள்கிற ஒரு ஜனங்களாய் இருக்கிறோம். යාකෝබ් කියන නුඹලවම රවට්ටගෙන ඉන්නේ. யாக்கோப் சொல்லுகிறார் உங்களை நீங்களே வஞ்சித்துக் கொண்டு இருக்கிறீர்கள் என்று. බලන්න මෙතන කියනවා නමුත් නුඹලාම රවටා ගනිමින් වචනේ අසන්නෝ පමණක් නොවේ. ඒ කියන්නේ වචනේ අහන කෙනෙක් විතරයි නම් වචනේ පවත්වන්නේ නැත්නම් තමන්ගේ ජීවිතය තුළ ඔහු රැවටීමටපත් වෙච්ච කෙනෙක්. ඔහු තමන්වම රවට්ටගෙන ජීවත් වෙන කෙනෙක් කියලා යාකෝබ් මෙතන බයිබලයේ සඳහන් කරනවා. அப்படி என்று சொன்னா யாக்கோப் இந்த இடத்துல சொல்லப்படுகிறார் வார்த்தையை கேட்டதன்படி செயல்படாம இருக்கிறீர்கள் என்று சொன்னா நீங்கள் உங்களையே வஞ்சித்துக் கொண்டு இருக்கிறீர்கள் என்று யாக்கோபானவர் இந்த இடத்துல வேதவசனத்துல சொல்லுகிறார். ඒකින් පෙන්눔 කරන්නේ අපිට බෑ දෙවියන් වහන්සේව රවට්ටන්න. அந்த இடத்துல விளங்கப்படுத்துறது என்ன, நம்மளால் முடியாது தேவனை ஏமாற்ற. අපි වචනේ අහනවා විතරක් නම් පවත්වන්නේ නැත්නම් අපි අපිවම රවට්ට ගන්නවා. දෙවියන් වහන්සේව රැවටෙන්නේ නැහැ උන්වහන්සේ. අපි අපිවම රවට්ට ගන්නවා. අපේ ජීවිතය තුළ ප්‍රතිඵල නැහැ කියලා උන්වහන්සේගේ වචනය කියනවා. நாம் வார்த்தையின்படி செயல்படாவிட்டால் நாம் நம்மளை ஏமாற்றிக் கொள்கிறோம். அவருடைய வசனத்தின்படி நம்ம செயல்படாவிட்டால் நமக்கு பிரதிபலன் இல்லை என்று அவருடைய வசனமே சொல்லுகிறது. වචනේ පවත්වන මනුස්සයා ප්‍රඥාවන්ත මනුස්සයෙක්. வார்த்தையிலே செயல்படுகிற மனிதன் ஞானமுள்ள ஒரு மனிதன். වචනේ පවත්වන මනුස්සයා බුද්ධිමත් මනුස්සයෙක්. வார்த்தையின் செயல்படுகிற மனிதன் புத்தி உள்ள ஒரு மனிதன். දෙවියන් වහන්සේ කැමති ඔබයි මමයි අපි හැමෝම ප්‍රඥාවන්ත සෙනගක් හැටියට ජීවත් වෙන එක උන්වහන්සේගේ කැමැත්ත. தேவன் பிரியமா இருக்கிற நீங்களும் நானும் ஒரு புத்தி உள்ள ஒரு ஞானமுள்ள மனிதனாய் செயல்படுறதுக்கு. ඉතින් බුද්ධිමත් මනුස්සයෙක් නම් වචනය පවත්වනවා. அப்படி என்று புத்தி உள்ள மனிதன் என்று சொன்னா வார்த்தையின்படி செயல்படுவார். බුද්ධිමත් නොවන මනුස්සයෙක් නැත්නම් අඥානෙක් නම් වචනය පවත්වන්නේ අහනවා විතරයි. அப்படின்னு சொன்னா புத்தி இல்லாத மனிதன் முட்டாள் என்று சொன்னால் அவர் வந்து வார்த்தை கேட்கிறவர் மாத்திரமா தான் இருக்கிறார். ඒ නිසා අපි බුද්ධිමත් සෙනගක්. அப்படி சொன்னா நம்ம புத்தி உள்ள ஜனங்கள். කොහොමද අපි බුද්ධිමත් සෙනගක් වෙන්නේ? எப்படி புத்தி உள்ள ஜனங்களை மாறுகிறோம்? ස්වාමීන් වහන්සේගේ වචනය අහනවා අපි පවත්වනවා. தேவனுடைய வார்த்தையை கேட்கிறோம், அதன்படி செயல்படுகிறோம். ஹalleluya. ஹalleluya. මතේයු පොතේ 7:24 மத்தேயு புத்தகம் 7வது அதிகாரம் 27வது வசனம். 24வது වසனம். එහෙන් යමෙක් මාගේ මේ වචන අසා ඒවා පිළිපදීද ඒකේ තේරුම තමයි කෙනෙක් ජේසුස් වහන්සේගේ වචනේ අහලා ඒවා පවත්වනවාද ஒருவன் இயேசு கிறிஸ்துவின் வார்த்தையை கேட்டு அதன்படி செயல்படுகிறானா ඔහු පර්වතයේ පිට තමාගේ ගෙය සාදාගත් නුවණ ඇති මිනිසෙකුට සමාන කරනු ලබන්නේ. පර්වතයක් උඩ ගෙයක් හදාගත්තු ප්‍රඥාවන්ත මිනිසෙකුට සමානයි දෙවියන් වහන්සේගේ වචනය පවත්වන්නව සියලුම දෙනා. அப்படி என்று சொன்னால் கண்மலையின் மேல் தன்னுடைய வீட்டை கட்டின மனிதனுக்கு ஒப்பிட்டிருக்கிறாரு. தேவனுடைய வசனத்தை கேட்டு அதன்படி செயல்படுகிற எல்லா மனிதர்களும் අහනවට වඩා අහන දේ ක්‍රියා කරනකොට තමයි ආත්මික බලය අපේ ජීවිතය තුළ ක්‍රියාත්මක වෙන්නේ. හalleluya. கேட்கிறதை விட கேட்டு அதன்படி செயல்படுகிற பொழுது தான் ஆவிக்குரிய காரியங்கள் நம்முடைய வாழ்க்கையில் வல்லமையான காரியங்களை செய்யும். වචනයට අනුව ජීවත් වෙනවා කියන්නේ මොකද්ද? வார்த்தையில விலகி செயல்படுகிற காரணம் என்றால் என்ன? අපි හැම වෙලාවකම පව්
පව්වලට නෝ කියන්න පුරුදු වෙන්න ඕනේ. நம்ம எல்லா நேரத்திலும் பாவத்திற்கு முடியாது என்று சொல்ல பழக்கப்பட வேண்டும். බෑ පව් මේක වැරද්දක් මේක පාපයක් කියන එක අපිට තේරුම් ගන්න පුළුවන් වෙන්න ඕනේ. இது என்னால செய்ய முடியாது, இது பாவம் என்று நம்மளால் நம்ம அறிந்து கொள்ள வேண்டும். අපිට ඒකට බෑ කියන්න පුරුදු වෙන්න ඕනේ. அதுக்கு என்னால அது வேணாம் என்று சொல்ல பழக்கப்பட வேண்டும். වැරද්දක් හැටියට අපිට පේන්න ඕනේ. தவறு தவறு என்று நமக்கு விளங்க வேண்டும். වැරද්ද සාමාන්‍ය දෙයක් හැටියට අපිට පේන්න බෑ. தவறு வந்து ஒரு சாதாரண காரியம் நமக்கு விளங்க முடியாது. එකිනෙකාට විරුද්ධව අපි කොඳුරනවා නම් ඒක වැරද්දක්. ஒருவருக்கு ஒருவர் நம்ம முறுமுறுக்கணும்னு சொன்னா அது ஒரு தவறு. ඒක අපි වැරද්දක් හැටියට දකින්න ඕනේ. அதை தவறாக நம்ம காணக்கூடாது, காண வேணும். නෝ වැරද්ද හැටියට දකින්න. தவற தவறாக காண வேண்டும். කවදාවත් අනේ මේක නිකන් මේ සාමාන්‍ය දෙයක් නේ. එහෙම හිතන්න හොඳ නැහැ. ஐயோ தவற கண்டது அது ஒரு சாதாரண காரியமாச்சு, அப்படி இல்ல. අද සමාජයේ බලන්න இந்த சமுதாயத்துல இப்ப பாருங்க, මේ මිනිස්සු හොඳට බීගෙන පාරේ යනවා. மதுபானத்தை குடிச்சு குடிச்சு ஜனங்கள் ரோட்ல போறாங்க. බොන්න නැති මිනිස්සයා දිහා බලලා කියනවා අනේ මේ මිනිස්සට පිස්සුත් දන්නේ පොඩ්ඩක් බොන්නකෝ මොකද්ද ඔක. ඒ කියන්නේ මේ මිනිස්සුන්ට ඒක සාමාන්‍ය දෙයක්. නමුත් කිතුණුවන් වන අපට ඒක සාමාන්‍ය දෙයක් නෙමෙයි. ඒක පාපයක්, ලොකු පාපයක් ඒක. அப்படி சொன்ன குடிக்காத மனிதனை பார்த்து பாருங்கள், இந்த மனிதனுக்கு பைத்தியம் போல கொஞ்சம் கூட குடிக்க மாட்டேன், கொஞ்சம் குடிச்சா என்னன்னு சொல்லி சொல்றாங்க. ஆனால் கிறிஸ்தவர்கள் நமக்கு அது சாதாரண காரியம் இல்ல. අපි මම මේ ළඟදී බස් එකකින් බැහැලා අපි මම තේ බොන්න ගියා. போதர் பஸ்ல இருந்து இறங்கி ஒரு தேநீர் குடிக்கிறதுக்கு போயிருந்தாரு. ඒ කඩේ ඇතුලේ සම්පූර්ණම සිගරට් දුවෙන් පිරීලා. அந்த கடைக்குள்ளாக அந்த சிகரெட் அந்த நாற்றம் தான் புகையினால நிரம்பி இருந்துச்சு. මේ අවුරුදු 15 16 ළමයින්ටත් කඩේ සිගරට් දෙනවා. ඒ පොඩි ළමයිනු කටේ තියාගෙන උරාගෙන අර කඩේ හැම තැනම දුම. அந்த 15 16 வயசு பிள்ளைங்களுக்கும் சிகரெட் பீடி கொடுக்குறாங்க. அதை குடிச்சு கொண்டு அவருக்கு அந்த கடை முழுக்க புகையாவும் இருக்கு. ඒ කියන්නේ ඒක ඒ අයට පේන්නේ පාපයක් හැටියට නෙමෙයි, වැරද්දක් හැටියට නෙමෙයි පේන්නේ. ඒක සාමාන්‍ය දෙයක් හැටියට පේන්නේ. නමුත් කිතුණුවන් කියලා කියන්නේ අපිට ඒක ලොකු බරපතල වැරද්දක් හැටියට අපිට පේනවා. ඒක තමයි කිතුණු ජීවිතය කියන්නේ. அவர்களுக்கு வந்து இது வந்து ஒரு சாதாரண ஒரு காரியம், இது பாவம் இல்லை, இது தவறு இல்லைன்னு சாதாரண ஒரு காரியம் அவர்களுக்கு. ஆனால் கிறிஸ்தவர்கள் நமக்கு வந்து இது ஒரு பாரம், இது ஒரு பயங்கரம், இது பயங்கரமான ஒரு பாவம் என்று விளங்க வேண்டும். සමහර කිතුණුවන් ඉන්නවා. சில கிறிஸ்தவர்கள் இருக்கிறாங்க. ගෙදර මේ ඒ වැරදි වැඩ බොරු කියන ඒවා ඒවා කරනවා. ඒ කට්ටිය බොරු කියනවා. இந்த தவறு செய்யறது, இந்த பொய்யான காரியங்களை அது செய்வாங்க. ඒක බොරු කියන එක නිකන් ඒක සාමාන්‍ය அந்த දෙයක්. பொய் சொல்றதும் உங்களுக்கு சாதாரண ஒரு காரியம். එහෙම වෙන්න බෑ යේසුස් වහන්සේගේ නාමයෙන්. அப்படி ஆகக்கூடாது இயேசு கிறிஸ்துவின் ඒක நாமத்தில். ඇවිල්ලා අපි වචනේ පවත්වන්නේ නැති සෙනගකට සමානයි. அது வந்து வார்த்தையில செயல்படாத ஜனங்களுக்கு වචනේ ஒப்பாது. පවත්වන්නේ නැති සෙනග කියලා කියන්නේ අපි අපිවම රවට ගන්නවා. வார்த்தையில செயல்படாத ஜனங்கள் என்ன சொன்னா நம்மளே வாஞ்சித்து கொண்டு இருக்கிறோம், මම வஞ்சித்து ඉස්සර கொண்டு இருக்கிறோம். දැකලා තිනවා ලෞකික මිනිස්සු ඇවිල්ලා තමන්ගේ යාළුවෝ ඔක්කොම ගෙදරට ගෙනල්ලා බොනවා. නෝන තමයි බයිට් එක හදන්න ඕනේ. நான் சில ஜனங்களை கண்டிருக்கேன். லௌகிகமான மனுஷர்கள் வந்து வீட்டுல நண்பர்களை கூட்டு வந்து குடிப்பாங்க, மனைவி தான் பைட் அதெல்லாம் செஞ்சு கொடுப்பாங்க. මේක මහා පාපයක්, වැරද්දක් මේක. இது ஒரு மிகப்பெரிய ஒரு பாவம், இது ஒரு தவறு. මේක මේ වගේ දේවල් ගෙදර තියා ඒක කරන්නවත් හොඳ නැහැ මිනිස්සෙක්. ඒක ගොඩක් පාපයක්, ඒක ලොකු පාපයක්. இது வந்து வீட்டுல வந்து செய்யக்கூடாது என்ன சொல்லி இது ஒரு மிகப்பெரிய ஒரு பாவம். අපි හැම වෙලාවකම වචනයට අනුව ජීවත් වෙනවා කියලා කියන්නේ පව් වලට බෑ, මට පාපයට බෑ කියන්න පුළුවන්, මට බෑ මේවා මම මේක කරන්න හොඳ නෑ කියන්න පුළුවන් කෙනෙක් වෙන්න ඕනේ කිතුණුවෙක් වන අපි. நாம் எல்லா நேரத்துல வார்த்தையின்படி செயல்பட்டு வாழ்றோம் என்று சொன்னால் இந்த பாவம் எனக்கு வேணும், இதன்படி வாழ முடியாது என்று நம்ம ஒரு மாற்றமுள்ள ஒரு கிறிஸ்தவர்களா இருக்க வேண்டும். පව් වැඩ කරන කෙනෙක් නෙමෙයි කිතුණුවෙක් කියන්නේ. පාපයට ද්වේෂ කරන කෙනෙක්, පාපය ද්වේෂ කරන්න පුළුවන්, පාපයට විරුද්ධ වෙන්න පුළුවන් ධෛර්යයක් කිතුණුවෙක් තුල තියෙන්න ඕනේ. நமக்கு கிறிஸ்தவர்கள் வந்து பாவத்துக்கு விரோதமாக பாவத்தை அருவருத்து இருக்கிற ஒரு ஜனங்களா இருக்க வேண்டும், கிறிஸ்தவர்களா இருக்க வேண்டும். මොකද අපි ඇවිල්ලා වචනය පවත්වන සෙනග. ஏன்னு சொன்னா வார்த்தையில செயல்படுகிற ஜனங்களா. දිනපතා ස්වාමින් වහන්සේගේ වචනය පවත්වන්න ඕනේ. අපි පවත්වුවේ නැත්නම් අපි අහන සෙනගක් විතරක් වුණොත් අපි අවුරුද්දක් අහයි, දෙකක් අහයි, තුනක් අහයි, හතරක් අහයි ඒ විදියටම අපි ඉඳී අපේ ජීවිතය තුල පරිවර්තනයක් තියෙන එකක් නැහැ. தினந்தோறும் தேவனுடைய வார்த்தையை நம்ம கேட்டு அதன்படி செயல்பட வேண்டும். என்ன சொன்னா தேவனுடைய வசனத்தை நாம கேட்கிறவர்களை மாத்திரம் வந்து 1 வருடம் 2 வருடம் 3 வருடம் நம்ம கேட்டுக்கொண்டே தான் இருப்போம். ஒரு மாற்றம் இருக்காது வாழ்க்கையில. අපේ ජීවිතේ වෙනස් වෙන්න ඕනේ, පරිවර්තනය වෙන්න ඕනේ. අපි යම් තලයක ඉන්නවනම් තවත් තලයකට අපි ගමන් කරන්න ඕනේ. තලයකට ගමන් කරන්න පුළුවන් අපි දෙවියන් වහන්සේගේ වචනය පවත්වනවා නම් ආමෙන්. நாம் மாற்றம் அடைய வேண்டும், வளர்ச்சி அடைய வேண்டும், மேலதிகமான இடங்களில் இருக்க வேண்டும் என்று சொன்னால் வார்த்தையின்படி செயல்பட்டாலே ஒழிய முடியும். ஆமென். ආමෙන්. ඒ නිසා අපි වචනේ පවත්වන සෙනගක් වෙමු. அப்படி சொன்னா வார்த்தையை செயல்படுகிற ஜனங்களாய் மாறுவோம். මම තව බලමු බයිබල් පදයක්. අපි රෝම පොතේ 12 වෙනි පරිච්ඡේදය 2 වෙනි පදේ.
நாம் இன்னும் ஒரு வசனத்தை பார்ப்போம். ரோமர் புஸ்தகமும் 12வது அதிகாரம் 2வது வசனம். අපි ලෝකයේ ආකාරයට සමාන වෙන්න හොඳ නැහැ. நாம் உலக பிரமாண காரியங்களுக்கு ஒப்பா இருக்க கூடாது. උලගතුක ඔත්ත වේසම් තරික கூடாது. අපි ලෝකයට සමාන වෙන්න හොඳ නැහැ. நாம் உலகத்துக்கு ஒத்த வேஷம் தரிக்க கூடாது. ලෝකේ මිනිස්සු වගේ අපිත් ජීවත් වෙන්න ඕනේ කියලා නැහැ. உலக பிரமாண ஜனங்கள் வாழ்றபடியே நம்மளும் வாழணும். ලෝකේ මිනිස්සයා බිස්නස් කරන විදියයි දෙවියන් වහන්සේගේ මිනිස්සයා බිස්නස් කරන විදියයි දෙක අතර ලොකු වෙනසක් තියෙනවා. உலகத்தில் உள்ள மனுஷன் வந்து வியாபாரம் செய்கிறதும் கிறிஸ்தவ மனிதன் வியாபாரம் செய்யறது ஒரு பெரிய ஒரு மாற்றம் இருக்கு. ලෝකේ මිනිස්සයන් කියනවා බිස්නස් එකක් කරද්දී වංචා කරන්න ඕනේ, බොරුවක් කියන්න ඕනේ, එහෙම කියනවා. නමුත් කිතුණු ජීවිතය තුළ එහෙම බයිබලේ කොහෙවත් නැහැ. ඔබ පල්ලියේ විතරයි ඇත්ත කතා කරන්න ඕනේ. ඔබ එළියේ බිස්නස් එකක් කරනවා නම් බොරුවක් දෙකක් කියන්න ඕනේ. එහෙම කියලා බයිබලේ නැහැ. ඒක ඇවිල්ලා ලෞකික කතාවක්. අපිට ඇත්ත කියන්න පුළුවන් වෙන්න ඕනේ. බොරුව හැටියට දකින්න ඕනේ. පාපයට ද්වේෂ කරන්න පුළුවන් ධෛර්යයක් අපිට තියෙන්න ඕනේ. உலகத்தில் உள்ள வியாபாரிகள் என்ன சொல்றாங்க, ஒரு வஞ்சிக்க வேண்டும், பொய் சொல்ல வேண்டும் அப்படி சொல்றாங்க வியாபாரம் செய்யறாங்க. ஆனா கிறிஸ்தவர்கள் நம்ம என்ன செய்ய வேண்டும், ஞாயிற்றுக்கிழமை நாட்கள்ல வந்து பொய் சொல்லக்கூடாது அப்படின்னு இருக்கும். நான் உலகத்துல வந்து போற நேரத்துல வஞ்சிக்கணும், பொய் சொல்ல அப்படி இல்லை. நாம் பாவத்தை வெறுத்து அருவருக்கிற ஒரு ஜனங்களே மாற வேண்டும். මෙතන කියනවා රෝම පොතේ 12 වෙනි පරිච්ඡේදයේ 2 වෙනි පදේ නුඹලා මේ ලෝකයේ ආකාරයට සමාන නොවි. ලෝකයේ ආකාරයට සමාන වෙන්න එපා කියලා දෙවියන් වහන්සේ කියනවා. இந்த இடத்துல பிரபஞ்சத்துக்கு ஒத்த வேஷம் தரிக்க வேண்டாம், அதாவது உலகத்துக்கு ஒத்த வேஷம் தரிக்க வேண்டாம் என்று இந்த வேதவசனம் சொல்லுது. ඒ කියන්නේ ලෝකයයි වගේම ඒ සමානයි දෙවියන් වහන්සේගේ දරුවත්. එහෙම වෙන්න බෑ. ලෝකෙ මිනිස්සු විදියමයි දෙවියන් වහන්සේ. ඒ සමානමයි. දෙක වෙනසක් පේන්නේ නැහැ. දෙකම එක සමානයි වගේ. එහෙම වෙන්න බෑ. යේසුස් அப்படி சொன்னா වහන්සේගේ உலகத்தில் உள்ள ஜனங்களை போலவே நம்மளும் இருக்கிறோம். அப்படி இல்ல, இயேசுவின் நாமத்துல அப்படி இல்ல. நம்ம ஒரு வித்தியாசமா இருக்க வேண்டும். අපි අන්‍යකාරයත්ව වෙන්න ඕනේ. நாம் ஒரு மாற்றம் உள்ளவர்களாக இருக்க කොහොමද வேண்டும். අපි අන්‍යකාරයත්ව වෙන්නේ? எப்படி நான் அந்நியர்களாய் விளங்க வேண்டும்? අපි දෙවියන් වහන්සේගේ වචනය තුලින් අපේ සිත අලුත් කර ගැනීමෙන් நாம் தேவனுடைய வசனத்துக்குள்ளாக நம்முடைய சிந்தையை புதுப்பிக்க வேண்டும். අපේ සිත එහෙම අලුත් කරගත්තොත් நம்மளுடைய சிந்தி அப்படி புதுப்பிச்சால் දෙවියන් වහන්සේගේ යහපත් වූ පිළිගත යුතු සම්පූර්ණ වූ කැමැත්ත මොකක්ද කියලා අපිට දැනගන්න පුළුවන්. தேவனுடைய நிறைவு, தேவனுடைய சித்தம், தேவனுடைய பிரியம், தேவனுடைய வசனம் என்று நம்மளால அறிந்து கொள்ள முடியும். ආමේන්. මෙතන ඒකයි කියන්නේ අපි මේ බයිබල් පදේ කියමු මේ විදිහට මම කියවන්නම්. නුඹලා මේ ලෝකයේ ආකාරයට සමාන නොවි. දෙවියන් වහන්සේගේ කැමැත්ත එනම් යහපත් වූ පිළිගත යුතු සම්පූර්ණ වූ දේ කුමක්ද කියලා දැනගන්නා පිණිස සිත අලුත් කර ගැනීමෙන් අන්‍යාකාර ඇත්තෝ වෙයල්ලා සිත අලුත් කරගන්න දිනපතා மனதை தினந்தோறும் புதுப்பிச்சு கொள்ள வேண்டும். කොහොමද සිත අලුත් වෙන්නේ? எப்படி சிந்தை புதுப்பிதாகும்? බයිබලයේ කියවනකොට සිත අලුත් වෙනවා. வேதாகமத்தை வாசிக்கிற பொழுது மனம் புதிதாகும். අපේ තරුණ ළමයි ගොඩක් බයිබලයේ කියවනවා දැන්. அன்னைக்கு தினத்துல இந்த வாலிபர்கள் வேதாகமத்தை வாசிச்சு கொண்டு ඒ இருக்கிறாங்க. අයට මම කියලා තිනවා කියවලා බයිබලයේ රෙකෝඩින් එකක් එවන්න කියද්දි ඒ අය විශ්වාසවන්තව හැම තරුණ දරුවෙක්ම බයිබලයේ කියවලා රෙකෝඩින් එකක් දානවා. මේ අය බයිබලයේ කියවලා රෙකෝඩින් එක දානකොට මේ අය දන්නේ නැහැ වචනය එයාලව පවිත්‍ර කරනවා. එයාලගේ සිත පවිත්‍ර කරනවා. දෙවියන් වහන්සේගේ කැමැත්ත මොකද්ද? යහපත මොකද්ද? පිළිගත යුතු සම්පූර්ණ දේ කුමක්ද කියලා එයාලට දැනගන්න පුළුවන් වෙනවා. මොකද දෙවියන් වහන්සේගේ වචනය තුලින් එයාලගේ සිත පවිත්‍ර වෙන නිසා. அப்படி நான் சொல்லி இருக்கேன், வாலிபர்களுக்கு வேதாகமத்தை வாசிச்சு வாய்ஸ் நோட் ஒன்று அனுப்ப என்று சொல்லி அவங்க அதை வாசிச்சு அனுப்புற நேரத்துல அவங்க அறியாமலே வேத வசனத்துல இதுதான் நன்மை, இதுதான் தீமை என்று அவங்க பகுத்தறியத்தக்கதான அவங்களுடைய சிந்தை வந்து மாறி இருக்கிறது. ආමේන්. ஆமென். දේව දරුවන් කියන්නේ කතා කරන වචනේ දම ආත්මික කෙනෙක් කියලා කියන්නේ ලොලලොලල ගාලා අරයා ගැනයි මෙයා ගැනයි මෙයාගේ අඩුවයි අරයාගේ අඩුවයි අරයා මේක කොටට ඇඳන් ආවා මෙයා මේක දිගට ඇඳන් ආවා අරයා මේ ඇඳුම පලාගෙන ආවා මේව කතා කරන එක නෙමෙයි කිතුණු ජීවිතය කියන්නේ. அப்படிதான் கிறிஸ்தவ வாழ்க்கை என்று சொன்னா இவர் கட்டையை உடுத்திட்டு வந்தாங்க, அவங்க கிழிச்சு கொண்டு வந்தாங்க, அவங்க நெட்டையை வந்தாங்க, குட்டையை வந்தாங்க. இது இல்ல கிறிஸ்தவ வாழ்க்கை. කිතුණු ජීවිතය කියන්නේ හරි වෙනස්. කතා බහේ නම වෙනස්. යේසුස් වහන්සේගේ නාමයෙන්. கிறிஸ்தவ வாழ்க்கை என்று சொன்னா அது ஒரு மாற்றமுள்ள ஒரு வாழ்க்கை. அது பேச்சிலும் ஒரு மாற்றம் இருக்கு. අපි කතා කරොත් කතා කරන්න ඕනේ දෙවියන් වහන්සේගේ වචනය. நம்ம பேசினால் பேச வேண்டும் தேவனுடைய வசனத்தை. ආමේන්. මම කතා කරද්දී අරයත් එක්ක මෙයාත් එක්ක කතා කරද්දී අරයාගේ අඩුවයි මෙයාගේ අඩුවයි අරයා මෙහෙමයි මෙයා මෙහෙමයි මෙයා මෙහෙම කරා මෙයා මෙහෙම කරා මෙයා hina වුණා මෙයා කතා කරා මෙයා පලාගෙන ආවා මෙයා ඉරාගෙන ආවා මෙයා ඇවිල්ලා කොණ්ඩේ කොටට
කපන් ආවා, මෙයා කොණ්ඩේ ඩයි කරලා ආවා, මෙයා ලිප්ටික් ගාගෙන ආවා, මෙයා අයිබ්‍රෝ ගාගෙන ආවා, මෙයා අයිබ්‍රෝ කපාගෙන ආවා. මේක අපිට වැඩක් නෑ යේසුස් වහන්සේගේ නාමයෙන්. நான் பேசுற பொழுது அவர் வந்து கட்டையை உடுத்தினார், இவர் வந்து கிழிச்சுக்கிட்டு உடுத்தினார், அவர் சிரிச்சாரு, இவர் அப்படி செஞ்சாரு, ஐப்ரோ போட்டுக்கிட்டு வந்தாங்க, லிப்ஸ்டிக் பசங்க. இது வந்து தேவையில்லாத வார்த்தைகள். කිතුනුවන් කියලා කියන්නේ එපිස පොතේ 4 වෙනි පරිච්ඡේදයේ 29 වෙනි පදයේ කියනවා ඔබගේ මුඛයෙන් පිට වෙන හැම වචනයක්ම ගැන පරිස්සම් වෙන්න ඕනේ. கிறிஸ்தவ வாழ்க்கை என்று சொன்னா எபேசியர் புஸ்தகம் 4வது அதிகாரம் 29வது வசனத்தில் சொல்லுது, உங்களுடைய வாயிலிருந்து புறப்படுற ஒவ்வொரு வசனத்தையும் குறித்து எச்சரிக்கையாயிருங்கள் என்று. ஆமென். ஆமென். நாம சொன்ன கிறிஸ்தவர்கள் சொன்னா நம்முடைய வார்த்தையை குறித்து எச்சரிக்கையா இருக்க வேண்டும். එපිස පොතේ 4 වෙනි පරිච්ඡේදයේ 29 වෙනි පදයේ කියනවා කිතුනුවෙක් කියලා කියන්නේ වචනය පවත්වන කෙනෙක්. වචනය පවත්වන කෙනෙක් කියලා කියන්නේ වචනේ මොනවද කියන්නේ? කතා කරනකොට හරියට කතා කරන්න කියලා. එහෙනම් අපි වචනය පවත්වන කෙනෙක් නම් අපි කතා කරනකොට හරි පරිස්සමෙන් අපි කතා කරන්න ඕනේ. அப்படியே சொன்ன எபேசியர் புஸ்தகம் 4வது அதிகாரம் 29வது வசனத்துல சொல்லுது, கிறிஸ்தவன் என்று சொன்னால் வார்த்தையின்படி செயல்படுகிறான், வார்த்தையின் செயல்படுகிறான் என்று சொன்னால் என்ன? வார்த்தையை பேசுற ஒவ்வொரு பொழுதும் எச்சரிக்கையா இருக்கான், அதுதான் கிறிஸ்தவன் என்று சொல்லப்படுகிறது. ඉතින් මේ මට මතකයි පොඩි දරුවෙක් ඒ කාලේ කුණුහරුප කියනකොට පොඩි දරුවෙක් කුණුහරුප කියනකොට සමහර අය නෑදෑයෝ මොකද කරන්නේ කුණුහරුප කියනකොට සල්ලි දෙනවලු ඒ ළමයාට. நான் எனக்கு ஞாபகம் இருக்கேன், அந்த ஒரு நேரத்துல வந்து சின்ன பிள்ளை வந்து தூசண வார்த்தையில பேசின உடனே பெரியவங்க என்ன செய்வாங்க, அந்த பிள்ளைக்கு பணத்தை கொடுப்பாங்க. ඉතින් මේ පොඩි ළමයා හිතන්නේ මේක හොඳ දෙයක් කියලා. இந்த சிறிய பிள்ளை என்ன நினைக்கிறாங்க, இது ஒரு நல்ல காரியம் என்று அந்த சிறிய பிள்ளை நினைக்கிறாங்க. කුණුහරුප කියන එක හරි හොඳ දෙයක්. මේ කුණුහරුප කියපු ගමන් සල්ලි දෙනවා. தூசணம் பேசின உடனே சல்லி கொடுக்குறாங்க என்று சொல்லி அவர் நினைக்கிறாங்க. අපේ ගමේ හිටියා එක අයියා කෙනෙක් ඒ ඇවිල්ලා වැලි පටවනවා. ට්‍රැක්ටර් වලට වැලි පටවන අයියා කෙනෙක්. போதகருடைய கிராமத்துல வந்து ஒரு அண்ணன் இருந்தார், அவர் வந்து டிராக்டருக்கு மணல் ஏத்துறவர். එයාගේ පොඩි බාල පුතා ඉන්නවා. දැන් එයා ලොකු. එයාට ඇති දැන් අවුරුදු 20 පැනලා ඇති. அவருடைய மகன் ஒரு இருக்கிற சிறிய இளைய மகன், அவருக்கு இப்ப வயதிற்கு 20 தாண்டி இருக்கும். එයා ඇවිල්ලා අවුස්සනවා. එයාගේ තාත්තගේ නම කියලා අවුස්සනකොට මේ කුණුහරුපෙන් බයිනවා. அவர் தன்னுடைய தகப்பனுடைய பேரை சொல்லி அவரை நோண்டி இந்த அவரை குழப்புற நேரத்துல அவர் வந்து தூசண வார்த்தையில பேசுவாரு. කින්ඩල් පන්නකොල. එතකොට දැන් එයා මොකද කරන්නේ කුණුහරුප කියනකොට අර කට්ටිය මොකද කරන්නේ ටොපි ගෙනලා දෙනවා. அவர் தூசணத்துல பேசுற மத்தவங்க என்ன சொல்லுவாங்க, டோஃபி கொண்டாந்து கொடுப்பாங்க. මේක ලෝකයේ අයට මේව සාමාන්‍ය දෙයක්. இது உலகத்துல உள்ள காரியங்கள் இருக்கிற ஜனங்களுக்கு இது ஒரு சாதாரண ஒரு காரியம். කවුරු හරි කුණුහරුපෙන් බැන්නොත් එයා එකයි බැන්නේ මම දෙන්නම් තව දෙකක් කුණුහරුපෙන්. யாராச்சும் ஒரு தூசணத்துல பேசினா அவர் ஒண்ணா பேசுறோம், நான் ரெண்டு சொல்றேன்னு சொல்லி නෑ අපි වචනය පවත්වන සෙනගක් වෙන්න ඕනේ යේසුස් වහන්සේගේ නාමයෙන්. வார்த்தையில செயல்படுகிற ஜனங்களா இருக்கணும். ඒ කියන්නේ අපිට කුණුහරුප දන්නේ නැතුව නෙමෙයි. அப்படின்னு சொன்னா நம்ம தூசணம் அறியாம இல்ல. නමුත් දෙවියන් වහන්සේ කියනවා කුණුහරුප වලින් වැඩක් නෑ පුතා. அப்படி சொன்னா தேவன் சொல்லாத தூசண வார்த்தைக்கு வேலை இல்லன்னு. එයාට වඩා කුණුහරුප දෙකක් නෙමෙයි කුණුහරුප 50ක් කිව්වත් වැඩක් නෑ. அவருக்கு பதிலாக தூசண வார்த்தைகள் ஒண்ணு இல்ல, தூசண வார்த்தை 50 சொன்னாலும் வேலை இல்லன்னு சொல்லி சொல்றாரு. 29 වෙනි පදේ කියනවා එපිස 4:29 නුඹලාගේ මුඛයෙන් කිසි දුෂ්‍ය කතාවක් කියලා කියන්නේ කිලුටු වචන, අපවිත්‍ර වචන, කුණුහරුප නික්මෙන්ට ඒ කියන්නේ අපේ කටින් කුණුහරුප නික්මෙන්ට ඉඩ නෑර අසන්නන්ට ප්‍රයෝජන ලැබෙන පිණිස ඕනෑ කරන වර්ධනය වීම සඳහා යහපත් දේම කියාපල්ලා. හැම වෙලාවකම කෙනෙක් එක්ක කතා කරද්දී කෙනෙක්ව ගොඩනගන වචන කතා කරන්න පුරුදු වෙන්න ඕනේ. இல்ல කුණුහරුප 4ක් කියන්නන් නෙමෙයි. අපි කෙනෙක් එක්ක කතා කරනකොට කෙනෙක්ව ගොඩනගන ශක්තිමත් කරන එයාගේ ආත්මික ජීවිතේ ගොඩනගන්න පුළුවන් වචන තමයි අපි කතා කරන්න ඕනේ. அப்படின்னு சொன்னா நம்ம எல்லா நேரத்துல அவர் ஒரு தூசண வார்த்தை பேசினாரா, நான் 4 சொல்றேன் 10 சொல்றேன், அப்படி இல்ல. நான் பேசுற ஒவ்வொரு பொழுதிலும் ஒருவரை கட்டி எழுப்ப அவருடைய ஆவிக்குரிய வாழ்க்கை வளர்ச்சி அடைகிறதான வார்த்தைகள் தான் பேச வேண்டும். ආමේන්. ஆமென். දැන් මම චූටි උදාහරණයක් කියන්නම්. நான் ஒரு சிறிய ஒரு உதாரணம் சொல்கிறேன். මම සසී ගැන நான் போதகர் என்னை குறித்து, சசியை குறித்து තව එක්කෙනෙක් එක්ක කියලා වැඩක් නැහැ. நான் ஒருவரோட சொல்லி வேலை இல்ல. සසී මේමයි සසී යනමයි සසී මේමයි ඒව කියලා වැඩක් නැහැ. சசி இப்படியாப்பட்டவர், சசி அப்படியாப்பட்டவர் சொல்லி வேலை இல்ல. ඒක කියන්න ඕනේ සසීට විතරයි. அது சொல்ல வேண்டும் சசி கிட்ட தான். ඒක තමයි කිතුනුවා කියන්නේ. அதுதான் கிறிஸ்தவர். එතකොට කිතුණු ජීවිතයක් කියලා කියන්නේ ක්‍රිස්තියානි කෙනෙක් කියලා කියන්නේ වචනය පවත්වන කෙනෙක්. அப்படி சொன்ன கிறிஸ்தவன் என்று சொன்ன வார்த்தையில செயல்படுகிறவன். ඒ නිසා එයා නිතරම අසන්නන්ට ප්‍රයෝජන ලැබෙන පිණිස ඕනෑ කරන වර්ධනය වීම සඳහා යහපත් දේම කියන කෙනෙක්. ඒ කියන්නේ යහපත් දේවල් කියන්නේ මොනවද? කියන දේවල් යහපත් දේවල් කියන්නේ දන්නවසගේ වචනය. නිතරම කෙනෙක්ව ගොඩනගන ශක්තිමත් කරන වචනම අපි කතා කරන්න ඕනේ. அப்படி சொன்னா எல்லா நேரத்திலும் ஒருவரை வளர்ச்சியடைய ஆவிக்குரிய ரீதியான வளர்ச்சியடையதான வார்த்தைகளே பேச வேண்டும். ආමේන්. දෙවියන් වහන්සේ ඒකට කැමති. தேவன் அதுக்கு பிரியமா இருக்கிறார். ඇයි අනේ කුණුහරුප කියන්නේ නැත්තේ? අර කුණුහරුපෙන් බැනලා යද්දි පාඩුවේ ඉන්නේ. ஏன் நீங்க இப்போ தூசணத்துல பேசாம இருக்கீங்க, அவர் தூசணத்துல
பேசி போற நேரத்துல நீங்க சும்மா இருக்கிறீங்களே? අපි කුණුහරුප කියන්නේ නැත්තේ දන්නේ නැති නිසා නෙමෙයි. நாங்க தூசணம் பேசாம இருக்கிறது வந்து தெரியாம இல்ல. කුණුහරුප දැනගත්ත ඉස්කෝලේ යන්න පටන් ගන්නකොට. நான் தூசண வார்த்தை கற்றுக்கொண்டேன் ஸ்கூல் போற டைம்லயே. හැබැයි ඉස්කෝලේ යන්න පටන් ගත්තාම කුණුහරුප දැනගත්ත පල්ලි යන්න දැනගත්තට පස්සේ අපි දැනගත්ත කුණුහරුප කතා කරන්න හොඳ නැහැ කියලා අපි දැනගත්ත. දැන් අපි කුණුහරුප කතා කරන්නේ නැහැ. ඇයි කතා කරන්නේ නැත්තේ? අපි දන්නවා අපි ඉස්කෝලේ යනකොටම පුරුදු වුණා. හැබැයි අපි දැන් අලුත් දෙයක් දන්නවා. මොකද්ද? උන්වහන්සේගේ වචනේ කියනවා අපේ කටි කුණුහරුප කතා කරන්න එපා. මනුෂ්‍යයන්ව ගොඩනගන ශක්තිමත් කරන ධෛර්යමත් කරන වචන කතා කරන්න කියලා. அப்படின்னு சொன்னா நான் ஸ்கூல் போற டைம்ல தூசண வார்த்தையில கற்றுக்கொண்டேன். ஆனால் இப்போ நான் சபைக்கு போனதுக்கு அப்புறம் நல்ல வார்த்தையில் கற்றுக்கொண்டேன். ஒரு மனிதனை கட்டி எழுப்ப அவருடைய ஆவிக்குரியதான வாழ்க்கை கட்டி எழுப்பதற்கான ஒரு வார்த்தையை கொண்டு அறிந்து கொண்டேன். அது தேவனுடைய வசனம் கெட்ட வார்த்தையில பேச வேண்டாம் என்று நான் அறிந்து கொண்டேன். මම සසීට බනිනවා තව එක්කෙනෙක් ඉස්සරහා. நான் போதகர் சசிக்கு இயேசுவின் இன்னொரு நபருக்கு දැන් முன்னாடி මෙතන සසී ඉන්නකොට මම සසීට හොතට බනිනවා. இப்ப நாங்க இருக்கிற நேரத்துல எனக்கு நல்ல இயேசுவார் போதகர். බැන්නට පස්සේ සභාවේ එක්කෙනෙක් ඇවිල්ලා සසීට කියනවා பேசினதுக்கு அப்புறம் இன்னொருத்தர் வந்து சசிகிட்ட சொல்றாரு, පාස්ටර් බැන්නද? போதகர் ஏசினாரா? බලන්නකෝ. பாருங்களே, ඇයි එහෙම බනින්නේ? ஏன் அப்படி ஏசுறாரு? මොකටද එහෙම බනින්නේ? என்னத்துக்கு அப்படி ஏசுறாரு? එහෙම බනින්න හොඳ නැහැ. அப்படி ஏசுறது நல்ல இல்லையே. අපි කුණුහරුපෙන් බයින්නේ අපි සේවය තුල ගොඩනගන්න ශක්තිමත් කරන්න යාව හදන්න බයිනවා. தூசணத்துல எல்லாம் பேசுற அவரு ஊழியத்துல அவர் வளர்ச்சி அடையறதுக்கு அவரை එතකොට பலப்படுத்துறதுக்கு අපි තව එක්කෙනෙක් ඇවිල්ලා ඒකට පොහොර දාන්න හොඳ නැහැ. මොකද්ද කියන්න ඕනේ? ඔව් පුතා, එහෙම තමයි පාස්ටර් කෙනෙක් එහෙම බැනලා තමයි ඔයාලා ගොඩනගන්න ඕනේ, හදන්න ඕනේ. අන්න එහෙම වචන කතා කරන්න ඕනේ දේවදරුවන්. නැත්තම් ඒක ඇවිල්ලා කුලප්පු කරලා නැති කරලා එයාගේ ඇදහිල්ලත් කඩලා එහෙම කරන්න හොඳ නැහැ. අපි කාගෙන්වත් හොඳ නම ගන්න ඕනේ නැහැ යේසුස් වහන්සේගේ නාමයෙන්. அப்படின்னு சொன்னால் நாம் வந்து அதுக்கு இன்னும் கொஞ்சம் உரம் போடக்கூடாது. அப்படி ஏசுனா இன்னும் கொஞ்சம் போடலாம். போதகர் ஏசினாரா அது ஊழியத்தில் அப்படித்தான் என்று சொல்லி அவரோட பலப்படுத்த வேண்டும். නුඹලාගේ මුඛයෙන් කිසි දුෂ්ට කතාවක් නික්මෙන්ට ඉඩ නැර අසන්නන්ට ප්‍රයෝජන ලැබෙන පිණිස ඕනෑ කරන වර්ධනය වීම සඳහා යහපත් දේම කියන්න. දෙවියන් වහන්සේගේ වචනයම කතා කරන්න. தேவனுடைய வசனத்தையே பேசுங்க. ඔබගේ මුඛයෙන් නරක වචන පිට වෙන්න දෙන්න එපා. உங்களுடைய வாயிலிருந்து கெட்ட வார்த்தைகளை புறப்பட விடாதீங்க. ඔබ නරක වචන පිට වෙන්න දෙන්න එපා. நீங்க கெட்ட வார்த்தையை வெளியிட வாயிலிருந்து புறப்பட விடாதீங்க. කිතුණුවෙක් කියලා කියන්නේ කට පරිස්සම් කරන්න ඕනේ. கிறிஸ்தவர் சொன்ன வாயை எச்சரிக்கையா வச்சுக்கொள்ள வேண்டும். කිතුණුවෙක්ගේ කට ඊටාම වැදගත්. கிறிஸ்தவனுடைய வாய் வந்து மிக முக்கியம். මාත් එක්ක කෙනෙක් කතා කරොත් என்னோட ஒருத்தர் பேசினார், මට විනාඩි 5ක් කතා කරොත් ඇති කෙනෙක්ගේ ආත්මික මට්ටම බලන්න. ஒருவரோட 5 நிமிடம் பேசினா போதும் அவருடைய ஆவிக்குரிய ரீதியான வாழ்க்கை எப்படி என்று சொல்ல මම முடியும். ස්කෑන් කරලා කියනවා කෙනෙක් එක්ක විනාඩි 5ක් කතා කරොත් ඒ කතා කරන කෙනාගේ ආත්මික තත්වය සහ ආත්මික මට්ටම මට කියන්න පුළුවන්. ஒருவரோடு நான் 5 நிமிடம் பேசினால் அவரை ஸ்கேன் பண்ணி சொல்லுவேன் அவருடைய ஆவிக்குரிய மட்டம் எப்படி இருக்குன்னு சொல்லி. කිතුණුවෙක්ගේ ආත්මික මට්ටම වර්ධනය වෙන්න ඕනේ. කිතුණුවගේ කට හරියට පාවිච්චි කරන්න ඕනේ. கிறிஸ்தவனுடைய ஆவிக்குரிய ரீதியான வாழ்க்கை வளர வேண்டும். அவருடைய வாயை பாதுகாத்துக் கொள்ள வேண்டும். කට වැදගත්, வாய் முக்கியம், චරිතය වැදගත්, குணம் முக்கியம், රහස් ජීවිතය වැදගත්. ரகசியமான வாழ்க்கை முக்கியம். අපි හැම කෙනෙකුටම රහස් ජීවිතයක් நம்ம තියෙනවා. ஒவ்வொருவருக்கும் ரகசியமான வாழ்க்கை இருக்குது. ඒ කියන්නේ කාටවත් පේන්නේ නැති රහස් පැත්තක් මගෙත් තියෙනවා, ඔබෙත් තියෙනවා. அப்படி சொன்னா யாருக்கும் விளங்காத ஒரு ரகசியமான ஒரு பக்கம் இருக்குது. அது உங்களுக்கும் இருக்குது, எனக்கும் இருக்குது. එහෙනම් කට, චරිතය, රහස් ජීවිතය මේ තුනම සුද්ධකමින් පවත්ව ගන්න ඕනේ. அப்படி சொன்ன வாய், குணதிசயம், ரகசியமான வாழ்க்கை இந்த மூன்றையும் பரிசுத்தத்துக்குள்ளாக வைத்துக் கொள்ள வேண்டும். ආමේන්. ஆமென். වචනය මනුෂ්‍යව ජීවත් කරනවා. வார்த்தை மனிதனை வாழ வைக்கும். ඒ නිසා හැම වෙලාවකම වචනය පවත්වන කෙනෙක් වෙන්න අහන්න වචනය පවත්වන්න. அப்படி சொன்ன எல்லா நேரத்தையும் வார்த்தையின்படி செயல்படுங்க. வார்த்தையை கேளுங்க, அதன்படி செயல்படுங்க. වචනය තියෙන්න ඕනේ හැම කෙනෙක්ගේම කටේ. வார்த்தை இருக்க வேண்டும் எல்லாருடைய வாயிலையும். වචනයෙන් තමයි කෙනෙක්ව ධෛර්යමත් කරන්න ඕනේ. வார்த்தையில தான் ஒருவரை தைரியப்படுத்த வேண்டும். වචනයෙන් කෙනෙක්ව නැගිටවන්න ඕනේ. வார்த்தையில ஒருவரை எழுப்ப வேண்டும். සභාවේ කෙනෙක් කැඩෙනවා නම්, சபையில ஒருத்தர் உடைந்து விலகி போறாரு, සභාවේ කෙනෙක් පසුබට එනවා නම් ஒருத்தர் விலகி போறாரு என்று சொல்ல තවත් சபையில හතරක් දාන්නේ නැහැ. අපි යාව ධෛර්යමත් කරනවා. අපි යාව ශක්තිමත් කරනවා. යාව වචනය පෙන්නලා දෙනවා. මේක තමයි වචනය. මෙහෙම මෙහෙම කියලා වචනය පැත්තෙන් අපි ගොඩනගන්න ඕනේ. அவருக்கு இன்னும் உரங்கள் போடாமல் அவரை வந்து இதுதான் வார்த்தை, இதுதான் சத்தியம், இதுதான் வார்த்தை என்று அவர் வார்த்தைக்குள்ளாக அவரை பலப்படுத்த வேண்டும். මම සමහර ගෙවල් වලට ගියාම මේ කිතුණුවන්ගේ ගෙවල්මයි நான் சில நபர்களுடைய வீட்டுக்கு போனது
கிறிஸ்தவர்களுடைய வீட்டுக்கு. මේ පල්ලෙහා ක්‍රිස්තියානි මිනිස්සයා උඩ ගෙදර මිනිස්සයාට විරුද්ධව කතා කරනවා. இந்த கீழ் வீட்டில் இருக்கிற கிறிஸ்தவ மனிதன் வந்து மேல் வீட்டுல கிறிஸ்தவ மனிதருக்கு ஏசுவாரு. උඩ ගෙදර මිනිස්සයා පල්ලෙහා ගෙදර කෙනාට மேல் විරුද්ධව வீட்டுல කතා இருக்கிற කරනවා. கிறிஸ்தவ மனிதர் வந்து கீழ் வீட்டுல ஒரு மனுஷருக்கு ஏசுவாரு. දැන් ඉතින් මම නිකන් හරි මේක හරි අපහසුතාවයට මම පත් වෙනවා මෙතනදී. இதை நான் கேட்கறேன்னா தான் கொஞ்சம் பலகீனமா ஆகுறேன் இந்த நேரத்துல. ඉතින් මම ගියාම මම ගිය ගමන් කියනවා උඩ ගෙදර වැරදි ඔක්කොම කියනවා. මේ කිතුණුවන්මයි. இந்த நான் போனதுக்கு அப்புறம் மேல் வீட்டுல இருக்க எல்லா குறைகளையும் பத்தி சொல்லுவாங்க இந்த கிறிஸ்தவர்களே. උඩ ගෙදරට ගියාම උඩ ගෙදර කට්ටිය පල්ලෙහා ගෙදර කට්ටිය ඔක්කොම අඩුපාඩු වැරදි ටික කියනවා. மேல் வீட்டுக்கு போனதுக்கு அப்புறம் கீழ் வீட்டுல இருக்கிற எல்லாருடைய அந்த தப்பு தவறு எல்லாத்தையும் சொல்லுவாங்க. පාස්ටර්ට මොනවද කිව්වේ? பாஸ்டர் என்ன சொன்னாரு? මම හරි ප්‍රඥාවන්තයි. நான் ஞானமுள்ள ஒரு மனிதன். මට පුළුවන් ඕනම කෙනෙක් මට බැන්නද නැද්ද කියලා හොයන්න අහන්න මම ප්‍රඥාවන්තව ගාන්ට වචන හසුරුවලා අහනවා. என்னால முடியும் ஒருத்தர் எனக்கு ஏசுனாரா ஏசலையான்னு அது கணக்க என்னால கண்டுபிடிக்க முடியும். මං හැම කෙනෙක් ගැනම මම හොඳට හොයනවා. நான் எல்லாரையும் நன்றாக ஆராய்ந்தறிகிறேன். මම කෙනෙක් ගැන කතා කරොත් කෙනෙක් එක්ක චර්ච් එකක වුණත් මම එයාගේ ඇස් දෙක මම සම්පූර්ණයෙන්ම එයාව ස්කෑන් කරා වගේ බලලා මම එයාලා ගියාට පස්සේ මම එකිනෙක හැම ඉරියව්වක්ම මම කල්පනා කරනවා. நான் சபையில வச்சு ஒருத்தரோட பேசுற நேரத்துல ஒரு கண்ணை பார்த்து அவரை முழுமையா ஸ்கேன் பண்ணி அவருடைய ஒவ்வொரு அந்த அசைவுகளையும் நான் கண்காணிக்கிறேன். කෙනෙක් කතා කරනකොට එයා ඇත්තනම ජේසුස් වහන්සේ කෙරේ ඇදහිල්ල ඇතුව ඉන්නවද කියලා කියන්නත් පුළුවන්. நான் ஒருவரோட பேசுற நேரத்துல அவர் உண்மையாகவே கிறிஸ்துவுக்குள்ளாக இருக்கிறாரா என்று சொல்ல முடியும். නමුත් අපි එයාලට සමාව දීලා අපි එයාලව ක්‍රිස්තුස් වහන්සේ තුළ ගොඩනගන්නවා. ஆனால் நாம் அவருக்கு மன்னிப்பை கொடுத்து அவரை கிறிஸ்துவுக்குள்ளாக வளர்ச்சி அடைய செய்ய ඉතින් வேண்டும். අපි නිතරම අපේ කට හරියට රැක ගන්න ඕනේ චරිතය ඒ වගේම අපේ රහස් ජීවිතේ හරි වැදගත් පුතේ කිතුණු ජීවිතය තුළ. அப்படின்னு சொன்னால் நம்ம எல்லா நேரத்திலும் நம்ம வாயை பாதுகாத்துக் கொள்ள வேண்டும், நம்மளுடைய ரகசியமான வாழ்க்கையை நம்ம பாதுகாத்துக் கொள்ள ඒ வேண்டும். නිසා හැම වෙලාවකම වචනය අතරින්න එපා. වචනේ නැති ජීවිතය ඇවිල්ලා පහනක් නැති නැත්තම් ආලෝකයක් නැති මිනිස්සෙකුට සමානයි පුතා. அப்படின்னு சொன்னா வார்த்தை எல்லா நேரத்திலும் பாதுகாத்துக் கொள்ள வேண்டும் என்ற வார்த்தை இல்லாத மனிதன் வந்து ஒளி இல்லாத ஒரு மனிதனை போல. වචනේ ඇවිල්ලා අපේ පාදයන්ට ආලෝකයක්. அப்படின்னு சொன்னா வார்த்தை வந்து நம்மளுடைய பாதங்களுக்கு தீபம். ආමේන්. මිනිස්යාගේ ජීවිතේ වෙනස් වෙනවා වචනය තුලින්. மனிதனுடைய வாழ்க்கை மாறும் தேவனுடைய வசனத்துக்குள்ளாக. අඳුරු තැනක පය තිබ්බොත් අපි இருளான இடத்துல நம்மளுடைய பாதத்தை நாம் வைத்தால் හැබැයි වචනය තුල ඔබ ඉන්නවා නම් වචනය අඳුර නැති කරලා ඔබට හරි තැන පය තියන්න උදව් කරනවා. அப்படின்னு சொன்னா வார்த்தைக்குள்ளாக நீங்க இருந்து சொன்னா வார்த்தை இருளை போக்கி சரியான இடத்துல உங்களுடைய பாதத்தை வைக்கிறதுக்கு ஒளியை கொடுக்கும். அது ගීතවලේ පොතේ 119 වෙනි පරිච්ඡේදයේ 105 කියනවා මෙහෙම. சங்கீத புஸ்தகம் 119வது அதிகாரம் 105வது வசனம் இப்படி சொல்லுது. ගීතවලේ 119 105. சங்கீத புஸ்தகம் 119வது அதிகாரம் 105வது வசனம் சொல்லுது. එකසිය දහනම එකසිය පහ. 119வது அதிகாரம் 105வது வசனம். මම අම්පාරි සේවය කරද්දී போதகர் அம்பாறையில ஊழியம் செய்யற பொழுது 2009 අවුරුද්දේ 2009வது வருடத்துல 2009 අවුරුද්දේ එක ඇන්ටි කෙනෙක් 2009வது வருடத்துல ஒரு ஆன்ட்டி ஒருத்தவங்க வந்து එක ඇන්ටි කෙනෙකුට මම ගිහින් කිව්වා ஒரு அந்த ஆன்ட்டி கிட்ட நான் போய் சொன்னேன். මම මොකුත් නෙමෙයි නිකන් කිව්වා ඇයි ඇන්ටි මට බැන්නේ நான் அவர் இடத்துல போயிட்டு நான் சும்மா சொன்னேன் ஏன் ஆன்ட்டி எனக்கு ஏசுனீங்கன்னு சொல்லி. ඉතින් ඇයි ඇන්ටි මට බැන්නේ මට මුණටම ගියට තිබ්බද කිව්වා. ஏன் ஆன்ட்டி எனக்கு ஏசுனீங்க எனக்கு முகத்துக்கே சொல்லியிருக்கலாமேன்னு சொல்லி நான் சொன்னேன். මම බැන්නේ නෑ පාස්ටර්නේ පාස්ටර් මට සභාව වෙන්න මම බැන්නේ නෑ පාස්ටර් අරය තමයි බැල්ලේ කිව්වා. මම ගත්තා එළියට. ஐயோ ගන්න ඕන නිසා තමයි මම එහෙම ஐயோ කිව්වේ. போதகரே நான் ஏசல அவர் தான் ஏசுனாருன்னு சொல்லி சொன்னாங்க. அதை நான் මම வெளியே කිව්වෙත් எடுக்கிறதுக்கு නෑ அர்த்தம் சொன்னேன். நான் ඔයා சொன்னேன், බැන්නේ මට බැන්නේ කාත් එක්කද කියලාවත් මං ඇහුවේ නෑ. මම නිකන් කිව්වා ඔයා බැන්නනේ මට ඇයි ඇන්ටි මට බැන්නේ කියලා ඇහුවා. நான் அவர்கிட்ட கேட்கவும் இல்ல அவர் தான் ஏசுனாருன்னு சொல்லி நீங்க நான் சும்மா சொன்னேன் ஏன் ஆன்ட்டி எனக்கு ஏசுனீங்கன்னு சொல்லி நான் ඒ சும்மா ඇන්ටි එකපාරටම කට ඇරලා කිව්වා අනේ පාස්ටර් මට සමා වෙන්න පාස්ටර් මං ඔයාට කාත් එක්කවත් බැන්නේ නෑ පාස්ටර් මේ අහවල් කෙනා තමයි පාස්ටර් මට පාස්ටර් ගැන මෙහෙම කිව්වේ ஐயோ කියලා. போதகரே நான் ஏசல என்ன மன்னிச்சிருங்க இந்த இவர் தான் ஏசுனாருன்னு சொல்லி அந்த நபரையும் சொல்லி ඒ சொன்னாரு. නිසා අපි දේව දරුවන් අපි ඇවිල්ලා කෙනෙක්ව ශක්තිමත් කරන්න ඕනේ. අපිට කෙනෙක්ව சொன்ன தேவ ගොඩනගන්න பிள்ளைங்க ඕනේ. நாம் කෙනෙක්ව නැගිටවන්න ඕනේ. වැටිලා ඉන්නවා නම් කෙනෙක්ව අපි යාට වචනය තුලින් යාම නැගිටවලා ගන්න ඕනේ. ஒரு விழுந்திருக்கிறத சொன்னா அவரை வார்த்தைக்குள்ளாக நாம் கட்டி எழுப்ப வேண்டும். ආමේන්. ஆமென்.
බලන්න ගීතාවල 119 105 මෙහෙම කියනවා. பாருங்க சங்கீதம் 119வது அதிகாரம் 105வது வசனம் இப்படி சொல்லுகிறது. ඔබගේ වචන මාගේ පාදයන්ට පහනක්ය මාගේ මාවතට එළියක්ය. உம்முடைய வசனம் என் கால்களுக்கு தீபமும் என் பாதைக்கு வெளிச்சமுமாயிருக்கு. ඒ කියන්නේ දෙවියන් වහන්සේගේ වචනේ නැති මිනිස්සු ඇවිල්ලා ටෝච් එකක් නැතුව කට්ට කරුවලේ යනවා වගේ. அப்படிதான் தேவனுடைய வசனம் இல்லாத மனிதன் இருளிலே நடக்கிற ஒரு மனிதனை போல. කොතන ජරා ගොඩක් පෑගිලා ගඳ එයිද දන්නේ නැහැ. எந்த இடத்துல அசிங்கம் மிதிப்பட்டு நாற்றம் வருமோ தெரியாது. කොතන ගොම ගොඩකට කකුල තියයිද දන්නේ නැහැ. எந்த இடத்துல சாணியில கால வைப்பாரோ தெரியாது. කොයි වෙලාවෙ ගිහිල්ලා අලියෙක්ගේ ඇඟේ හැප්පේද සත්තුන්ගේ ඇඟේ හැප්පේද දන්නේ எந்த නැහැ. நேரத்துல யானையோட உள்ள உடம்புல முட்டு කොයි போடுவாரோ වෙලාවක මඩ පෑගේද දන්නේ නැහැ. எந்த நேரத்துல சகதி மிதிப்படுமோ தெரியாது. නැත්තම් එයා වලකට වැටෙනවද දන්නේ இல்ல නැහැ. அவர் குழியில விழுகுவாரோ தெரியாது. මේ හැම දෙයකටම හේතුව තමයි කරුවලේ ලාම්පුවක් නැති එක නැත්තම් එළියක් නැති එක. இது எல்லாத்துக்கும் காரணம் தான் இருளில் ஒரு தீபம் இல்ல ஒரு வெளிச்சம் இல்ல. දෙවියන් වහන්සේගේ වචනය ඇවිල්ලා ආලෝකය. தேவனுடைய வார்த்தை வெளிச்சம் ටෝච් එකක්. ஒரு டார்ச் போல. දේව දරුවෙක් කියන්නේ වචනේ නැත්තම් ටෝච් එකක් නැතුව කරුවලේ යනවා වගේ. தேவனுடைய பிள்ளைகள் என்று சொன்னால் டார்ச் இல்லாம இருள் இல்ல போறது போல வார்த்தை இல்ல என்று சொன்னான். දැන් අපි බල්ලෝ ජරා කරලා තියෙනවා නම් මුළු වත්තේ පාරේ හැමතැනම ජරා කරලා තියෙනවා නම් අපේ ගෙදර අපේ තාත්තා එළියට යනකොට ටෝච් එකක් නැතුව කට්ට කරුවල යනවා නම් අපි ගෙදරට කියනවා බකට් එකකින් එළිය වතුර එකක් සබන් ඔක්කොම දීලා තියන්න. මොකද එළියට ගියා තාත්තා කොහේ ජරාවක් පාගගෙන ඉද්ද දන්නේ නැහැ. මොකද ටෝච් එකක් අරන් ගියේ නැහැ. இப்போ இந்த கிராம ரோட்ல எங்க எல்லா இடத்துல நாய் அசிங்கம் பண்ணி இருக்குன்னு சொன்னா நம்ம வீட்டுல அப்பா டார்ச் இல்லாம வெளியே போயிருக்கிறாரு சொன்னா வீட்டுல உள்ளவங்க சொல்லுவாங்க வெளியே ஒரு தண்ணி பக்கெட் வைங்க அப்பா எந்த அசிங்கத்தை மீச்சு கொண்டு வருவாரோன்னு சொல்லி தெரியாதுன்னு சொல்லுவாங்க. ගඳ ගන්නවා. நாற்றம் வரும். ඒ ගඳ මුළු ගෙටම ගන්නවා. இந்த நாற்றம் முழு வீடுமே வரும். ඒකම තමයි දෙවියන් වහන්සේගේ වචනේ නැතුව ඉන්න මිනිස්සු ඇවිල්ලා ටෝච් එකක් නැතුව කරුවලේ ගමන් කරනවා. அப்படி சொன்னா அதே போலதான் தேவனுடைய வசனம் இல்லாத மனிதன் டார்ச் இல்லாம இருட்டுல நடக்கிற மனிதன். ඒ වගේම තමයි දිශාවක් නැති මිනිස්සෙකුට සමානයි. அதே போலதான் ஒரு திசை இல்லாத ஒரு மனிதனை போல. ස්ථාවරයක් නැති මිනිස්සෙකුට සමානයි. ஒரு இடம் இல்லாத ஒரு மனிதனை போல. නමුත් ඔබ වචනය තුල ජීවත් වෙනවා නම් ஆனால் நீங்க வார்த்தைக்குள்ளாக வாழ்வீங்கன்னு சொன்னா ඔබ පීඩාව තුල කැළඹෙන්නේ නැහැ. நீங்க உபத்திரத்துக்குள்ளாக ඔබ පරීක්ෂාවට වැටෙන්නේ නැහැ යේසුස් වහන්සේගේ නාමයෙන්. මරණයට පවා ඔබ බය වෙන්නේ නැහැ. மரணத்துக்கு கூட நீங்க பயப்பட மாட்டீங்க. දැන් ඔබ ඔබගෙම ප්‍රශ්නයක් අහන්න. நீங்க உங்க இடத்துல ஒரு பிரச்சனை ஒரு கேள்வியை கேளுங்க. ඔබ වචනය කියවනවද? நீங்க வார்த்தை வாசிக்கிறீங்களா? නැත්තම් වචනය මාව කියවනවද? இல்லாட்டி வார்த்தை என்னை வாசிக்குதா? අපි වචනය කියවන්න ඕනේ. நாம் வார்த்தை வாசிக்க வேண்டும். හැබැයි වචනය දිනපතා අපිව කියවන්න ඕනේ. ஆனா வார்த்தையை நாம் தினந்தோறும் வாசிக்க வேண்டும். இல்ல, நாங்க வார்த்தையை வாசிக்கிறோமா வார்த்தை நம்மளை வாசிக்குதா? வார்த்தை நம்மளை வாசிக்கணும், நம்மளை பார்த்து சொல்லணும், நீ இதை செய்யக்கூடாது, நீ இது செய், நீ தேவனுடைய பிள்ளை, நீ இருளில் நடக்கிறவன் அல்ல, நீ வெளிச்சத்தில் நடக்கிறவன். வார்த்தை நம்மளை பற்றி நம்மளை வாசிக்கணும். வார்த்தை අපිව වචනය කියවන්න ඕනේ. வார்த்தை நம்மளை வாசிக்க வேண்டும். ආමේන්. ඔබ ජේසුස් වහන්සේට කී දෙනෙක් ආදරේද? நீங்க இயேசு ஆண்டவருக்கு எத்தனை பேர் அன்பா இருக்கிறீர்கள்? ජේසුස් වහන්සේට අනේ I love you Jesus කියන හරි ලේසි. I love you இயேசுவேன்னு நம்மளால சொல்றதுக்கு இலகுவா இருக்குது. හැබැයි ජේසුස් වහන්සේට ආදරේ නම් වචනය පවත්වන්න ඕනේ. ஆனா இயேசுவானவரை நீங்க நேசிக்கிறீங்கன்னு சொன்னா வார்த்தையின்படி செயல்பட வேண்டும். ආමේන්. ஆமென். யோவான் පොතේ 14 වෙනි පරිච්ඡේදයේ 23 වෙනි පදේ බලලා අපි අවසන් කරමු. யோவான் புத்தகம் 14வது அதிகாரம் 23வது வசனத்தை பார்த்து நாம் முடிப்போம். යේසුස් වහන්සේ ඔහුට උත්තර දෙමින් යමෙක් මට ප්‍රේම කරන්නේ නම් ඔහු මාගේ වචනේ ආරක්ෂා කරන්නේය. මාගේ පියාණන් වහන්සේද ඔහුට ප්‍රේම කරනසේක අපි ඔහු ළඟට ඇවිත් ඔහු සමග වාසය කරමුව. බලන්න ජේසුස් වහන්සේ මෙතන කියනවා ඔහුට උත්තර දෙමින් යමෙක් මට ප්‍රේම කරන්නේ නම්. பாருங்க இயேசுவானவர் இந்த இடத்துல அவருக்கு ஒரு பிரதியுத்தரமா ஒரு பதில் சொல்றார். කෙනෙක් මට ආදරේ නම් ஒருவன் என்னில் அன்பாய் இருந்தால் ආදරේ නම් அன்பாய் இருந்தால் ජේසුස් වහන්සේට ප්‍රේම කරනවා නම් இயேசுவானவருக்கு அன்பாய் இருந்தால் ඔහු මාගේම වචනේ ආරක්ෂා කරන්නේය. அவன் என்னுடைய வசனத்தை கைக்கொள்ளுவான். ඒ කියන්නේ ජේසුස් වහන්සේට ආදරේ නම් වචනය පවත්වන්න කියලා කියනවා. වචනය පැවැත්වීම තුලින් ජේසුස් වහන්සේට ප්‍රේම කරන්න පුළුවන්. ජේසුස් වහන්සේට ප්‍රේම කරද්දී පියාණන් වහන්සේත් පුත්‍රයාණන් වහන්සේත් සුද්ධාත්මයන් වහන්සේත් අපි තුල වාසය කරනවා. அப்படி என்று சொன்னால் இயேசுவானவருக்கு அன்பாய் இருக்கிறேன் என்று சொன்னால் இயேசுவானோட வார்த்தைகளை கைக்கொள்ளும். இயேசுவானோட வார்த்தைகளை கைக்கொள்ற இடத்துல பிதா சுதன் பரிசுத்தாவின் மூவரும் அவர்களுடைய மத்தியிலே வாசம் செய்வார். ආමේන්. වචනය පවත්වනකොට තමයි පුතා පියාණන් වහන්සේත් පුත්‍රයාණන් වහන්සේත් සුද්ධාත්මයන් වහන්සේත් ත්‍රිත්වයම අපි තුල වාසය කරන්නේ. அப்படி சொன்ன வார்த்தையில் செயல்படுற பொழுது தான் தேவன் குமாரன் பரிசுத்த அந்த மூன்று திருத்துவமும் நமக்குள்ளாக வாசம் செய்வார்கள். ஆமென். අපි වචනය පවත්වමු. நாம் வார்த்தையில் செயல்படுவோம். නිකන් අනේ ස්වාමිනී මම ඔබට ආදරේ නෙවෙයි මම ඔබගේ වචනය පවත්වනවා.
சும்மா அந்த ஆண்டவரையே நான் உண்மை நேசிக்கிறேன் அப்படி இல்ல, வார்த்தையிலே செயல்படுவோம் நான். අවංකවම මම ඔබ වහන්සේගේ වචනය තුල ගමන් කරනවා. உண்மையாய் நான் உம்முடைய வார்த்தைக்குள்ளாக பயணிப்பேன். කටින් කියන්න ලේසි, வாயில சொல்ல இலகுவா இருக்கும், වචනේ ආරක්ෂා කරන්න. வார்த்தை கை கொள்ள வேண்டும். ඒකයි සැබෑ ආදරය කියන්නේ. அதுதான் உண்மையான அன்பு என்று சொல்லுங்கள். යේසුස් වහන්සේට සැබෑවටම ආදරේ නම් இயேசுவானவருக்கு உண்மையாகவே அன்பா இருக்கிறீர்கள் என்றால் ඔබ අනිවාර්යයෙන්ම වචනේ ආරක්ෂා කරන්න. நீங்க கண்டிப்பாக வார்த்தை கை கொள்வீர்கள். ආමේන්. ஆமென். සමහර අය ඉන්නවා වෙලාවල් බලනවා හොරෙන් ගිහලා බලනවා. சிலர் இருக்கா நேரத்தை பார்ப்பாங்க, அந்த களவு தனத்துல போய் பார்ப்பாங்க. මට මතකයි එක සැරයක් දැන් නෙමෙයි 2000 මං හිතන්නේ 2006 වගේ කාලේ எனக்கு ஒரு காரியம் ஞாபகம் இருக்கு. 2006 2007 படியான நாட்கள்ல එක ගෙදරක දරුවෙක් කොටහල වුණා. ஒரு சிறிய ஒரு வீட்ல ஒரு பிள்ளை இருந்தார். ඒ දරුවා කිතුණු දරුවෙක්. அந்த பிள்ளை வந்து கிறிஸ்தவ பிள்ளை. ඊට පස්සේ එයාලා වෙලාවක් බලන්න ගියා. அவங்க வந்து நேரம் பார்க்க போனாங்க. වෙලාවක් බලලා ඒ ඔක්කොම චාරිත්‍ර ටික ඔක්කොම කරා ඒ නැකත අනුව. அந்த நேரத்தை பார்த்து அவங்களுடைய அந்த எல்லா காரியங்களையும் அவங்க செஞ்சு கொண்டு வந்தாங்க. හැබැයි එයාලා ක්‍රිස්තියානි. ஆனா அவங்க கிறிஸ்தவர்கள். මේ කට්ටිය ඇවිල්ලා මොන ක්‍රිස්තියානි ගණයට දන්නද අයිති වෙන්නේ? නාමික කිතුණුවන් කියන තැනට තමයි අයිති වෙන්නේ. இந்த கிறிஸ்தவர்கள் வந்து எதுக்கு சொந்தமாகிறார்கள் தெரியுமா? பெயருக்கு கிறிஸ்தவர்களா இருக்கிறார்களே அவர்கள். ඒ අය අවුරුද්දක් පල්ලියේයි, අවුරුදු දෙකක් පල්ලියේයි, අවුරුදු 10ක් පල්ලියේයි, අවුරුදු 20ක් පල්ලියේයි, අවුරුදු 25කුත් පල්ලියේයි ඇවිල්ලා කියයි පාස්ටර් මගේ ජීවිතේ මුකුත් තුන්නේ නැහනේ පාස්ටර්. இவர்கள் வந்து ஒரு வருடம்க்கு சபைக்கு வருவாங்க, 2 வருடம் 3 வருடம் 10 வருடம் 25 வருடம் கூட கிறிஸ்தவர்கள் இவர்கள் வந்து சபைக்கு வருவாங்க, வந்து சொல்லுவாங்க போதகரே என்னுடைய வாழ்க்கையில் ஒரு மாற்றம் கூட இல்லையே என்று. හැබැයි මේ අය වචනේ අහන සෙනගක් විතරයි. ஆனா இவர்கள் வந்து வார்த்தை கேட்கிற ஜனங்கள் மாத்திரமே. හැබැයි වචනය පිළිපදින සෙනගක් නෑ. ஆனா வார்த்தையில செயல்படுகிற ஜனங்கள் என்று சொன்னால் ඒ අයගේ ජීවිත දවසින් දවස පරිවර්තනය වෙලා අර අයටත් වඩා මේ අය ඉස්සරහට ගමන් කරනවා. இவர்கள் வந்து அவர்களுடைய வாழ்க்கையில தினந்தோறும் மாற்றம் அடைந்து அவர்களை பார்க்கலும் இவர்கள் வந்து முன்னோக்கி செல்வார்கள். අපිව බලාගෙන ඉන්නවා දෙවියන් වහන්සේ. நம்மை தேவன் பார்த்து கொண்டிருக்கிறார். අපිව ඇහැ ගහගෙන ඉන්නවා දෙවියන් நம்மை වහන්සේ. கண்ணோக்கி கொண்டிருக்கிறார் அவர். ආශිර්වාද කරන්නේ දෙවියන් වහන්සේ. ஆசீர்வதிக்கிறது தேவனே. ආමේන්. ආමේන්. ඒ නිසා අපිට කවදාවත් ඒ කියන්නේ අපිට මේ දෙවියන් වහන්සේ තුල අපිට වැරදි දේවල් කරන්න බෑ. அப்படி சொன்னா நம்ம எந்த ஒரு நேரத்திலும் தேவனுக்குள்ளாக தவறு செய்ய முடியாது. මොකද බයිබලයේ ඇවිල්ලා පාස්ටර් කෙනෙක් වුණත් දෙවියන් වහන්සේ දඬුවම් කරනවා වැරද්දක් කරනවා. ஏனென்று சொன்னால் போதகரா இருந்தாலும் தேவன் தண்டனை கொடுப்பார். මොකද දෙවියන් වහන්සේ ඒකට කැමති නැහැ. ஏனென்று சொன்னால் தேவன் அது பெரிய அருவருக்கிற ஒரு காரியம். අපි බයිබලයේම බැලුවත් நாம் வேதாகமத்திலே பார்த்தால் බයිබලයේ ඔබ දන්නවා මෝසෙස්. நீங்க அறிவீங்க வேதாகமத்துல மோசேயே. මෝසෙස් ඇවිල්ලා මෝසෙස්ට පුතාලා දෙන්නෙක් හිටියා. மோசேக்கு வந்து 2 மகன்மார்கள் இருந்தார்கள். මෝසෙස් පුතාලා දෙන්නත් එක්ක පිටත් වෙනවා මිසරයට. இந்த மோசேயானவர் 2 மகன்மார்களோடு எகிப்து தேசத்துக்கு பயணிக்கிறார். මිසරයට පිටත් වෙනකොට මෝසෙස් හැබැයි තමන්ගේ පුතාව දෙවියන් වහන්සේට කැප කරලා නැහැ. அந்த மோசேயானவர் எகிப்து தேசத்துக்கு பயணிக்கிற நேரத்துல தன்னுடைய மகனானவரை தேவனுக்கு ஒப்பு கொடுக்கவில்லை. මෙයා යන්නේ ලක්ෂ 20ක සෙනගක්ව ඊශ්‍රායල් මේ සෙනගව මිසරයෙන් ගලවගෙන ඉන්න තමයි මේ යන්නේ. இவர் போறார் எகிப்து தேசத்துக்கு 20 லட்சம் பேர் இஸ்ரவேல் ஜனங்களை விடுதலைக்கு கொண்டு வரதுக்காக. දෙවියන් වහන්සේගේ සේවය කරන්න තමයි යන්නේ. தேவனுடைய ஊழியத்தை செய்யத்தான் போறாரு. හැබැයි දෙවියන් වහන්සේම හුව මරන්න උත්සාහ කරනවා. ஆனால் தேவனே அவரை கொலை செய்யறதுக்கு திட்டம் போட்டார். දෙවියන් වහන්සේත් එක්ක අපිට සෙල්ලම් කරන්න බෑ. தேவனோடு நம்ம விளையாட முடியாது. දෙවියන් වහන්සේ යහපත් වගේම தேவன் நன்மையா இருக்கிறது போலவே උන්වහන්සේ යහපත් නිසාම දඬුවම් කරනවා. அவர் நன்மையாக இருக்கிறபடினாலே அவர் தண்டனை கொடுக்கிறார். හරි දෙවියන් වහන්සේ තුල අපි අවංකවම ගමන් කරන්න. அப்படி சொன்ன தேவனுக்குள்ளாக நான் உண்மையாய் பயணிக்க අපි வேண்டும். මේ පදේ බලලා අවසන් කරමු. நம்ம இந்த வசனத்தை பார்த்து நாம் முடிக்கலாம். නික්මයාම පොතේ 4 වෙනි පරිච්ඡේදයේ 24 වෙනි පදේ. யாத்திராகமம் புஸ்தகம் 4வது அதிகாரம் 24வது வசனம். නික්මයාම 4:24. யாத்திராகமம் 4வது அதிகாரம் 24வது வசனம். 23 ඉඳන් මම කියවන්න. 23வது அதிகாரம் போதனை வாசிப்பார். මට මෙහෙ කරන පිණිස මාගේ පුත්‍රයා යන්ට හරින්නයි නුඹට කීමි. නුඹ ඔහුට යන්ට නොදුන්නේය. බලව මම නුඹේ පුත්‍රයා එනම් නුඹේ කුළුඳුලා නසන්නෙමි කියන සේකයි කියාපන්නයි කීසේක. දෙවියන් වහන්සේ හරි භයානක දෙවියන් වහන්සේ. தேவனானவர் பயங்கரமான ஒரு தேவன். බලන්න 24 වෙනි පදේ කියනවා මාර්ගයේහි නවාතැනේදී ස්වාමින් වහන්සේ ඔහුට සම්භව ඔහු මරන්ට සෑදුසේක. දෙවියන් වහන්සේ මෝසෙස්ව මරන්න හැදුවා. தேவன் வந்து மோசேயானவரை கொல்றதுக்கு මෝසෙස් ඇවිල්ලා පාස්ටර් කෙනෙක්. மோசே வந்து ஒரு போதகர், பாஸ்டர். පාස්ටර් වුණත් වැරද්දක් කරොත් වැරද්දට දඬුවම තියෙනවා. பாஸ்டரா இருந்தாலும் ஒரு தவறு செஞ்சா தவறுக்கு தண்டனை இருக்கு ඒ கண்டிப்பா. නිසා තමයි අපි දෙවියන් වහන්සේට බය වෙන්න ඕනේ. அதனால தான் நாம் தேவனுக்கு பயப்பட வேண்டும். සමහර අය සභාවේ දේවල් කරන්න මගෙන් ඉල්ලුවාම මම ඒ අයට තරහ වුණත් කමක් නැහැ. මම සමහර දේවල් කියනවා බෑ කියලා. சிலருக்கு வந்து சபையில வந்து யாராச்சும் இந்த காரியத்தை செய்ய போதகத்தை கேட்கணும் நான் முடியாதுன்னு சொல்லுவேன். அவங்களுக்கு அவங்க
கோவப்பட்டாலும் பரவாயில்ல என்று சொல்லி. සභාව සභාවක්. சபை சபைதான். අපි සභාව ක්ලබ් එකක් කරන්න හොඳ නැහැ. சபை வந்து ஒரு கிளப்பாக மாத்த සභාව පාටි දාන තැනක් කරන්න. சபை வந்து ஒரு பாட்டி போடுற இடமா மாத்த போக கூடாது. සභාව සභාවක්. சபை வந்து சபைதான். ආමේන්. ආමේන්. ඒ නිසා දේව දරුවන් හැටියට අපි හැම වෙලාවකම හරි පරිස්සම් වෙන්න ඕනේ දෙවියන් වහන්සේ තුල. දෙවියන් වහන්සේගේ දේවල් අපි අවංකවම කරන්න. அப்படி சொன்ன தேவ பிள்ளைகளாக நம்ம ஒரு எச்சரிக்கையா இருக்க வேண்டும். தேவனுடைய காரியத்தை சரியா செய்ய දැන් பழகணும். මෙතන මෝසෙස් ඇවිල්ලා තමන්ගේ පුත්‍රයාව තමන්ගේම පුතාව මෝසෙස් සුන්නත් කරේ නැහැ. චර්මච්ඡේදය කරේ නැහැ. இந்த இடத்துல மோசேயானவர் தன்னுடைய பிள்ளையவே விருத்த சேதனம் பண்ணவில்லை. අපි අපේ ළමයි ගැන අපි හරි පරිස්සම් වෙන්න ඕනේ. நாம் நம்மளுடைய பிள்ளைகளை குறித்து எச்சரிக்கையா இருக்க வேண்டும். දෙවියන් වහන්සේට කැප කරන්න ඕනේ අපේ ළමයින්. நாம் நம்மளுடைய பிள்ளைகளை வந்து தேவனுக்கு ஒப்பு கொடுக்க வேண்டும். ආමේන්. ආමේන්. ඊට පස්සේ බලන්න එවිට ශිප්පෝරා ගල් පිහියක් රැගෙන ගේ පුත්‍රයාගේ චර්මාංග කපා එයින් ඔහුගේ පාද ස්පර්ශ කොට සැබවින් නුඹ මට ලේ මනමාලයේ කැයි කීවාය. මේ වෙලාවේ ශිප්පෝරා අන්‍ය ජාතික ස්ත්‍රියක් වුණත් එයා ඇවිල්ලා මිදියන් ස්ත්‍රියක්. இந்த நேரத்துல வந்து சிப்போரால் வந்து வேற ஒரு ஜாதி பெண்ணா இருந்தாலும் இவர் வந்து ஒரு මිදියන් වරු மிதியன் வர ஒரு ஸ்திரீ. මීදියානර්ග. එහෙම වුණත් මෙයා ඇවිල්ලා දෙවියන් වහන්සේගේ කැමැත්ත කරනවා මෙයා. அப்படி இவர் இருந்தாலும் இவர் வந்து தேவனுடைய பிரியத்தை இவர் செய்கிறார். ඒ නිසා එයා දෙවියන් වහන්සේ එයාගේ ඒ කැපකිරීම දැක්කා. එයා තමන්ගේම දරුවව සුන්නත් කරන එක දැක්කා. ඒ සුන්නත් කරලා ඒ ලේ තවරනවා මෝසෙස්ගේ පාදවලට. ඒ වෙලාවේ දෙවියන් වහන්සේ සමාව දෙනවා. මෝසෙස්ව මරන්නේ නැහැ දෙවියන් වහන්සේ. ඒ නිසා අපි අතින් වැරද්දක් වුණා නම් අපි ඔහේ දෙවියන් වහන්සේ අපිත් එක්ක ඉන්නවා කියලා පාඩුවේ යන්න හොඳ නැහැ. අපේ අතින් වැරද්දක් වුණා නම් සැබෑවටම පසුතැවිලි වෙලා අපේ වැරද්ද අපි හදාගෙන දෙවියන් වහන්සේගේ වචනය පවත්වන සෙනගක් වුණොත් දෙවියන් වහන්සේ අපිව පියවරෙන් පියවර උන්වහන්සේ ආශිර්වාද කරනවා. அப்படின்னு சொன்ன அந்த சிப்போரால் வந்து தன்னுடைய பிள்ளையானவர் விருத்தசேதனம் செய்து அந்த இரத்தத்தை எடுத்து மோசேயினுடைய காலில பாதத்துல வந்து வைத்ததுக்கு அப்புறமாக மோசே சுகமாகினார். நம்மளும் அதே போல வந்து தவறு நடந்ததுக்கு அப்புறம் நான் காங்காம விலகாம அப்படி இருக்க கூடாது. தவறு செஞ்சால் தவறாகிட்டு சொல்லி මම වචනය අසන්නෙක් පමණක් නොවී මම පිළිපදින කෙනෙක් වෙමි කියලා තීරණයක් ගන්න ඕනේ. நாம் இந்த நேரத்தில் தீர்மானத்தை எடுக்க வேண்டும். நான் வார்த்தையை கேட்டு அதன்படி செயல்படுகிறவனாய் மாறுவேன் என்று ஒரு தீர்மானத்தை எடுக்க வேண்டும். වචනය කියනවා නම් සෑම සබත් දවසකම සුද්ධ කොට පවත්වන්න කියලා. ඔව් මම පවත්වනවා. සමහර දවස් මට පවත්වන්න බැරි වුණා නම් මම ස්වාමීන් වහන්සේට කියනවා ජේසුනි මට සමාව දෙන්න මට අනුකම්පා කරන්න කියලා මම උන්වහන්සේගේ පාමුල වැඳ වැටි මම උන්වහන්සේගෙන් සමාව අයද සිටිනවා. ඇයි මම සැබෑවටම පසුතැවිලි වෙලා මම සමාව ගන්න ඕනේ. ස්වාමීන් වහන්සේ දන්නවා ඇයි අපිට යන්න බැරි වුනේ මොකද්ද මේ හැම දෙයක්ම දෙවියන් වහන්සේ දන්න නිසා දෙවියන් වහන්සේ අපට අනුකම්පා කරන දෙවියන් වහන්සේ. அப்படி என்று சொன்னால் வார்த்தையானது சொல்லுது ஓய்வு நாள் வந்து பரிசுத்தமாக எண்ணுவாயாக என்று சொல்லுது சொன்னால் ஆமாம் பரிசுத்தமாக எண்ண வேண்டும். சில நாட்களில் பரிசுத்தமாக எண்ண முடியாமல் போயிட்டு விட்டது. தேவனிடத்தில் மன்னிப்பு கேட்க வேண்டும். தேவனானவர் அறிவார் ஏன் அதை பரிசுத்தமாக எண்ண முடியாமல் போய்விட்டது என்று. ඒ නිසා අපි හැම කෙනෙක්ම වචනය පවත්වන කෙනෙක් වෙමු. அப்படின்னு எல்லாரும் நாம் வார்த்தையில செயல்படுகிற ஜனங்களாய் மாற வேண்டும். උන්වහන්සේගේ ආශිර්වාදය ඔබ සියලු දෙනා සමගම සෑමදාම වේවා කියලා මම ප්‍රකාශ කරනවා. அவருடைய ஆசீர்வாதம் உங்களோடு தினந்தோறும் இருப்பதாக என்று நான் අපි அறிக்கையிடுகிறேன். යාඥා කරනවා. நம்ம ஜெபிப்போம். අපට බොහෝ සෙයින් ප්‍රේම කරන සර්ව බලධාරී